สิ่งตี้อยู่เหนือธรรมชาติ จ้วยดูแลปกปักฮักษา หื้อสามารถดำเนินชีวิตและความเป๋นอยู่อย่างปกติสุข พิธีกรรมกับความเจื้อเนี่ย เป๋นสิ่งตี้ฝังลึกอยู่ในจิตสำนึกของคนเฮา มาตึงวันเนี่ยยังบ่ได้เสื่อมนะ ปี้น้องต้านฟัง บ่ได้เสื่อม แถมบ่ปอยังเพิ่มขึ้นเรื่อยๆ เพิ่มขึ้นเรื่อยๆ ปี้น้องต้านฟัง ความเจื้อของคนเฮาเนี่ย ความเจื้อความศรัทธาเนี่ย แต่เมื่อบ่กี่วันตี้ผ่านมาได้มีโอกาสปบปะกับต้านผู้ฮู้ ตี้มีความเคารพเลื่อมใสในตางพุทธศาสนา บอกว่าคนเฮาในยุคปัจจุบันเนี่ย ป้อหลวง มันเจื้อ เจื้อล้ำไป เจื้อเกินไปแต๊ โอ้ เจื้อหยังเจื้อเกินไป เจื้อสิ่งศักดิ์สิทธิ์เนี่ยก่ะ ปี้น้อง ไปเอาพระเจ้าเป๋นเทพ เอาพระพุทธรูปเป๋นเทพเจ้า ไปบนอันนั้น ไปบนอันนี้ นะ อันก๋ายเนาะ เนี่ย ปี้น้องต้านผู้ฟัง เอาลองใจ๊จิตของตั๋วเก่าเนี่ย กึ๊ดผ่อ พระพุทธรูป ซึ่งเป๋นสารูปขององค์พระสัมมาสัมพุทธเจ้า เฮาอย่าไปกึ๊ด จะไปหลงว่าเนี่ยคือเทพเจ้า คือเทพ ก๋านศึกษาเกี่ยว 10 แหลม 20 แหลม บ่เต้าแหลมใบข้าว ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนา ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นแม่ข่ายหลัก ปี้น้องต้านผู้ฟัง ตี้นำเอาสาระธรรม สัพพะสาระ แล้วก็ลิงก์สัญญาณไปยังสถานีต่างๆ ในภาคเหนือต๋อนบนนี้ ก็เป๋นสถานีตี้ปี้น้องต้านผู้ฟังทุกท่านเป๋นเจ้าของ เฮาจะได้จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ทะนุบำรุง ซึ่งสถานีวิทยุนั้น ได้หื้อบริก๋านปี้น้องประชาชน โดยนำเอาสาระสัพพะร้อยอันปันเรื่อง ตี้ฟังแล้วเข้าใจ๋ง่ายและมีประโยชน์กับก๋านฟัง มีประโยชน์ ถ้าเฮาฟังแล้วนำปฏิบัติ หื้อปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง 24 ชั่วโมง ก็จะต้องมีก๋านทะนุบำรุง ถ้าบ่ทะนุบำรุง ก็เดี๋ยวมันก็ลุเสียเป๋นธรรมดา เพราะมันใจ๊งานติ๊กๆ ก็ต้องขออนุโมทนาขอบคุณกับต้านตี้บ่ประสงค์ออกนามก็ดี ปี้น้องต้านผู้ฟังจากหลายพื้นตี้ ตี้ร่วมบริจาคปัจจัยโดยก๋านโอนเข้าบัญชี เปื้อมอบหื้อตางผู้อำนวยก๋านสถานี ได้นำไปใจ๊เกี่ยวกับก๋านทะนุบำรุงสถานีด้านต่างๆ รวมไปเถิงปรับปรุงห้องส่ง ปี้น้องต้านผู้ฟัง ก็ต้องขออนุโมทนาขอบคุณ ก็ถือว่าได้บุญใหญ่บุญหลวง ปี้น้องต้านผู้ฟัง เป๋นมหากุศลอันยิ่งใหญ่ เนื่องจากว่าสถานีนั้น เหมือนโฮงหนังสือ เหมือนโฮงสมุดอะ ตี้ใหญ่ตี้สุด ปี้น้องต้านผู้ฟัง เพราะว่ามีสาระสัพพะในตางพุทธศาสนา บ่ว่าจะเป๋นตางโลกตางธรรม มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น มีอันสัพพะ ปี้น้องต้านผู้ฟัง ถ้าเฮาตั้งใจ๋ฟัง แล้วเฮานำปฏิบัติ หรือบางสิ่งบางอย่างตี้มันสามารถนำมาใจ๊ร่วมกับก๋านปฏิบัติกิจประจ๋ำวันของต้านได้ จะเป๋นประโยชน์อย่างมากมายมหาศาล ก็ถือว่าทำบุญครั้งยิ่งใหญ่ เป๋นโฮงสมุด เป๋นโฮงตี้หื้อความฮู้ทุกๆ ด้านได้อย่างดียิ่ง ก็ต้านก็ได้บุญใหญ่บุญหลวง มีความสุขความเจริญก้าวหน้าในหน้าตี้ก๋านงาน ประสบความสำเร็จ กึ๊ดอันใดก็สมดั่งใจ๋กึ๊ดทุกๆ ประก๋าน ต้านตี้อยู่ไก๋ก็สามารถโอนเข้าบัญชีของสถานีวิทยุวัดฝายหินได้ หมายเลขบัญชี 4712274927 4712274927 ธนาคารกสิกรไทยเน่อ ปี้น้องต้านผู้ฟัง ไปตี้ธนาคารไหนก็ได้ ถ้าต่างธนาคารมันก็เสียค่าธรรมเนียมหน้อยนึ่ง ถ้าไปกสิกรไทยก็บอกว่าโอนเข้าหมายเลขนี้ เดี๋ยวมันถึงออกมา แล้วก็แชร์สลิป หรือว่านำใบเสร็จนั้นถ่ายส่งมา หรือว่าบ่ถ่ายก็บ่เป๋นหยัง แจ้งมาก็ได้ ก็จะได้แจ้งหื้อตางคณะผู้บริหาร ตางต้านผู้อำนวยก๋านได้ฮับทราบ ได้บุญ ปี้น้องต้านผู้ฟัง นอกจากนี้ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็สถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยการสถานี ได้อนุเคราะห์นำเอาสัญญาณ นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านสาระธรรมกำบ่าเก่า หรือว่าสาระสัปปะน้อยอันปันเรื่อง ได้พร้อมกั๋นห้าสถานี ฟังได้ทั่วทุกจังหวัดทั่วประเทศ ฟังได้ทั่วโลก ฟังย้อนหลังก็ได้ ถ้าฟังวันนี้บ่ตัน ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยการตึงห้าสถานีแถมครั้งนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธาน รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบมาปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวัน ทุกวันติ๊ด ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ก็มาปะกั๋นตังสถานีวิทยุแห่งนี้ แต่ล้านนาเจียงใหม่วันนี้บ่ได้ออกอากาศเน่อ ปี้น้องต้านผู้ฟัง บ่ได้ลิงก์สัญญาณไป ปี้น้องต้านผู้ฟังก็สามารถฮับฟังได้สี่สถานี ก็กะว่าสิ้นปี๋เนี่ย จะปรับห้องส่งนำกำ เนื่องจากป้อหลวงบ่ได้ไปตี้ห้องส่งสถานี นั่งอู้ตี้ห้องของตั๋วเก่า ในบ้านของตั๋วเก่าเนี่ย เพราะนั้นโทรศัพท์วางโต๊ะนี่มันหมี มันหมี แต่ก่อนมันเกยมีก่ะ แต่มันหลุ ปี้น้องต้านผู้ฟัง ใจ๊มันเป๋น 10 ปี๋ 20 ปี๋ มันหลุ ตี้จริงมันก็บ่แปงหรอก ก็จะไปเซาะอันอย่างดีๆ หน่อย เปื้อเวลาดำเนินรายก๋าน ปี้น้องต้านผู้ฟังสามารถอู้กั๋นได้ แล้วก็เสียงก็ไปออกวิทยุปู้นเนี่ย มีหลายคนโทรท้วงติงมาเนาะ เนี่ย ประมาณก่อนสิ้นปี๋เนี่ย ก็จะไปเซาะมา เปื้อจะได้สนทนากับปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังมีหยังก็อู้ผ่านในรายก๋านนี้ สู่ปี้น้องต้านผู้ฟังทั่วโลก ทีแรกก็กึ๊ดว่าในวันสิ้นปี๋นี้ ก็บ่มีกิจกรรมหยังหรอกปี้น้องต้านผู้ฟัง แต่ว่าจะทำหนังสือ บ่เอาข่าว บ่เอาเรื่องอื่นๆ เข้าไปใส่ในหนังสือเล่มนั้นน่ะ ก็จะมีมื้อจั๋นทร์วันดี ซึ่งรวมมาหลายๆ ต๋ำฮา แล้วก็ทำนายฝันโดยสังเขปเนาะ ทำนายฝันโดยสังเขป จะต๋าวันเกิดโดยสังเขป ใส่ลงในหั้น ก็จะมีเก๋ณฑ์จะต๋าเกี่ยวกับก๋านนับก๋านละโยค ตึงวันตึงวัน หนังสือปี๋ใหม่มันจะนับ 12 ราศีเนาะ แต่นี่จะทำโยคม้า เนื่องจากว่าไปได้ต๋ำฮาของปู๊นปี้น้องอะหยังตังปวก มันดาเลย์ดาเลยอย่างปวก ก็จะเอามาใส่ในหั้น ก็ประมาณเล่มนึ่ง 100 หน้าเนี่ย 500 หน้า แต่ว่ามันใจ๊ทุนสูงนะ ปี้น้องต้านผู้ฟัง ไปสืบถามผ่อละ อาจจะมาปิ๊นแล้วก็ทำคนเดียว มันจะใจ๊ต้นทุนลดลงหน่อย เล่มนึ่งจะเป๋น 85 บาทพุ้นน่ะ เออ ก็กะว่าจะทำแจกในป๋ายเดือนธันวานี้ ทำเสร็จแล้วก็จะแจ้งหื้อปี้น้องต้านผู้ฟังใผตี้มีความสนใจ๋ ส่งหื้อเถิงบ้าน จะส่งหื้อเถิงบ้าน ในช่วงเนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นช่วงตี้มีก๋านรณรงค์ประชาสัมพันธ์ แจ้งข่าวอย่างต่อเนื่องเกี่ยวกับโรคไวรัสโควิด ก็อยากจะบอกหื้อปี้น้องต้านผู้ฟังว่าจะไปตื่นตูม จะไปกั๋วมัน เพราะเฮาตึงอยู่กับมันน่ะ ปี้น้องต้านผู้ฟัง เฮาตึงอยู่กับมัน มันตึงบ่ไปไหน ถ้าเฮากั๋วมัน จะไปตี้ไหนก็กั๋ว จะเยียะอะหยังก็กั๋ว บ่ได้กิ๋นหยังอะ ปี้น้องต้านผู้ฟัง ลองติดต๋ามข่าวผ่อ ป้อหลวงจวนป้อบ่ดูข่าวไปช่วงนึ่งอะ อินดู อย่างปี้น้องต่างจังหวัดไปเยียะก๋านตี้กรุงเทพมหานครก็ดี ไปอยู่จังหวัดต่างๆ ก็ดีอะ ปี้น้องต้านผู้ฟัง บางทีอะ ในบ้านนั้น ในเขตนั้นเปิ้นหื้อกักตั๋ว ก็จะเป๋นต้องกักตั๋วตวยเปิ้นอะ แล้วตางภาคใต้ภาคก๋างนี่จะว่าใจ๋ดำก็บ่ใจ้นะ ปี้น้องต้านผู้ฟัง เพราะว่าแต่ละคนเนี่ยบ่ใจ้ฮู้จักกั๋นเนาะ บางทีบ้านติดกั๋นยังบ่ฮู้จักกั๋น แล้วถ้ามาถูกกักตั๋วทำเยียะ ใผจะเอาหยังมาหื้อกิ๋น จะไปขอตางใด กั๋วมันเปิ้นจะมาหาเฮา บางผู้บางต้านต้องอดข้าวอดน้ำอะ ปี้น้องต้านผู้ฟัง แล้วก็ต๋ายกั๋นไปจะนัก ต๋ามข่าวตี้ได้หันนะ โอ้ เกิดก๋านสังเวช คือเวทนา บ่ใค่ม่วนใจ๋ เลยบ่ดูข่าวมาจัดเมินอะ เฮาจะต้องสู้กับมัน ปี้น้องต้านผู้ฟัง เฮาจะต้องฮักษาสุขภาพของตั๋วเก่า เวลาไปไหนเนี่ย ปิดฮูดังเหีย ปิดฮูดังเหีย นะ มันอยู่ตี้สุขภาพของเฮา ถ้าสุขภาพเฮาดี มันตึงบ่เป๋นหยัง เปิ้นหื้อฉีดยาก็ไปฉีดเหีย มีข่าวว่าถ้าได้ไปฉีดยาแล้ว ไปติดไปเป๋นเนี่ย มันบ่อันตราย มันฮักษาได้ง่าย ยิ่งถ้าใผเป๋นโรคประจ๋ำตั๋วอยู่แล้วอะ ปี้น้องต้านผู้ฟัง หมอตึงบอกหื้อไปฉีดเนาะ ไปฉีดแหมเนิ่มตึงบ่เป๋นหยัง เพราะเฮาฮักษาตั๋วอยู่แล้ว เฮากิ๋นยาอยู่ตึงวันอะ มันอยู่ตี้สุขภาพของเฮา อยู่ตี้ก๋านฮักษาสุขภาพของตั๋วเก่า เฮาคิดว่าคนเป๋นล้านน่ะ ปี้น้องต้านผู้ฟัง เปิ้นยังบ่เป๋นหยัง ถ้าเฮาไปฉีดแล้วต๋าย จ้างมันเต๊อะ จีวิตคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงาย สบายจื้นสู้ คะแนนว่าตึงวันตึงวันเนี่ย หมั่นทำความดี อย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตานก๋านงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ เนี่ย เฮาต้องฮักษาสุขภาพ เพราะว่าคนเฮาอะ ปี้น้องต้านผู้ฟัง ประมาทบ่ได้นะ ประมาทบ่ได้ เหมือนกับแก้วแหวนเงินคำเนี่ย ตี้เฮาเกยอู้ไปน่ะ ครูบาอาจ๋ารย์เปิ้นอู้ไว้ ป้อหลวงก็นำมาอู้ต่อ แล้วบ่ใจ้อู้บ่ดายนะ เฮาก็นำมาปฏิบัติตวย สตุ้งสตางค์เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาได้มาง่ายๆ มันก็ใจ๊ง่าย กิ๋นง่าย ใค่ไปไหนก็ไป ใค่เยียะหยังก็เยียะ มันมีค่า มันมีค่า สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงเป๋นผู้ใหญ่บ้านตั้งแต่ปี๋ 37 ก็หามาเกษียณได้ 2-3 ปี๋มาเนี่ย จ้วยเหลือคนมาทุกอย่าง เป๋นต้นว่านำข้าวสารอาหารแห้ง นำผ้าห่มนี่มาแจกเป๋นลำรถลำรถนะ ปี้น้องต้านผู้ฟัง แจกเถิงบ้านเปิ้นบ้านเฮา ใผมีสตางค์เซาะสตางค์มาหื้อ จ้วยเหลือทุกอย่าง แต่ก๋านจ้วยเหลือแบบนั้นน่ะ มันง่าย มันง่ายสำหรับคนตี้ได้ และมันมีค่า มันมีค่า มันได้ง่าย มันก็กิ๋นง่าย จ่ายง่าย ของอันใดตี้เฮาได้มาโดยยาก มันกิ๋นยาก จ่ายยากลูก ปี้น้องต้านผู้ฟัง อย่างเฮาเยียะก๋านทำงานเนี่ย กว่าเฮาจะได้สตางค์มาแต่ละบาทเนี่ย โอ้ เหื่อไหลใค่ย้อยวันค่ำวันค่ำ ถ้าเฮาจ้างกิ๋นจ้างใจ๊ มันก็อยู่ได้เมิน ถ้าเฮาได้มาอย่างยากลำบาก ก็คือต้องไปเยียะก๋านทำงาน กว่าจะได้สตางค์มาเนี่ย มันกิ๋นใจ๊ก็ยากลูก จะไปหั้นไปนี่ก็เสียดายสตางค์ ประก๋านสำคัญในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นยุคแห่งก๋านพัฒนาตี้ไปได้ก้าวไก๋ขนาด จ๋นคนเฮาตังหลายนี่ปรับตั๋วตวยบ่ตันนะ ปรับจิตปรับใจ๋ ปรับสภาพของตนเองบ่ตันนะ เมื่อมันบ่ตันน่ะ ปี้น้องต้านผู้ฟัง มันก็ก๋ายเป๋นคนล้าหลังไปพ่องเนี่ย บ่ตันสมัยไปพ่อง อย่างรุ่นป้อหลวงเนี่ย บ่ใค่ตันสมัย บ่ใค่ตันสังคม บ่ใค่ตันโลก ยิ่งเป๋นสมัยเฟซ สมัยไลน์เนี่ย โทรศัพท์มันมีก๋านบูรณาก๋านไปเรื่อยๆ จ๋นหลุดหน้า มีมาสะปะในหั้น เพราะฉะนั้นกำตี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูแควน ใผจะมีหยังบ่มีหยัง เฮาก็ยินดีตวยเปิ้นน่ะ ปี้น้องต้านผู้ฟัง บ่ต้องไปใค่ได้อันนั้นใค่ได้อันนี้ไปเห่อเหินตวยเปิ้น เพราะสภาพความเป๋นอยู่พื้นฐานของคนเฮาเนี่ยมันบ่เต้ากั๋น มันบ่เต้ากั๋น หันเปิ้นได้อันนั้นเฮาก็ใค่ได้ หันเปิ้นได้อันนี้เฮาก็ใค่ได้ ใค่ได้อะ ปี้น้องต้านผู้ฟัง หันเปิ้นกิ๋นนะเฮาใค่กิ๋นอะ กิ๋นเหมือนเปิ้น หื้อกิ๋นเหมือนเปิ้นนะ แต่จะไปกิ๋นเหมือนเปิ้น ป้อหลวงนี่เกยมีเปื้อนหลายระดับ เปื้อนบางผู้บางต้านนี่ ไปกิ๋นข้าวเสี้ยงคาบนึ่งเป๋น 700-800 อะ มื้อนึ่งอะ มีอยู่เตื้อนึ่ง มีคนพรรคพวกกั๋นเนี่ยมาจวนไปกิ๋นข้าว เฮาไปกิ๋นตวย เฮาถามว่ามากิ๋นอี้ตึงวันก่อ ส่วนมากจะมามื้อมะแลงตึงวันนะเจ้า อี้เนาะ วันตี้ป้อหลวงไปนั้นเสี้ยง 2,000 ป๋ายอะ ปี้น้องต้านผู้ฟัง ไปกิ๋นข้าวมื้อเดียวเสี้ยง 2,000 ป๋าย และนอกนั้นเสี้ยงวัน 700-800 เนาะ เปิ้นอู้ฟัง ไอ้ 2,000 ป๋ายนี่เฮากิ๋นได้เป๋นเดือนปู้นโล โอ้ เนี่ย ปี้น้องต้านผู้ฟัง เปิ้นว่ากิ๋นเหมือนเปิ้น แต่จะไปกิ๋นเหมือนเปิ้น คนเฮาโลกนี้ คนมีคนจ๋นบ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี จ้วยสิ่งตี้มี เหลือสิ่งตี้มีจั่วดีเต้าอั้น อันเนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นความจริง เป๋นสัจธรรมตี้เกิดขึ้น และเป๋นความจริงตลอดกาล เมื่อบ่กี่วันมานี้ได้มีโอกาสสนทนากับฝรั่งเนาะ คนฟังจะสงสัยว่า เอ๊ะ ป้อหลวงมันจะอู้ฝรั่งได้กำ อู้ไทยเนี่ยนะ เปิ้นอู้ไทย เปิ้นว่าธรรมะขององค์พระสัมมาสัมพุทธเจ้านั้น เก่งสุดยอดเลย ก็เมื่อหลายปันปี๋ตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง องค์พระสัมมาสัมพุทธเจ้า เ ปิ้นยังฮู้ดินฟ้าอากาศเนาะ เปิ้นตรัสรู้ได้โดยพระองค์เอง เปิ้นแต่งแต้ม เปิ้นดำริกำสอนไว้ มาจ๋นเถิงตึงวันนี้ยังตันยุคตันสมัยนะ ตันยุคตันสมัยอยู่ตลอด บ่เก่านะ แล้วก็บ่ใหม่ แล้วถ้าใผนำปฏิบัติเนี่ย ปี้น้องต้านผู้ฟัง จะบังเกิดความอยู่เย็นเป๋นสุข ฝรั่งเปิ้นนำเอาสารธรรมเนี่ยไปเผยแผ่ ตึงวันนี้เปิ้นนั่งสมาธิ วันใดนี่ใจ๋บ่ตั้งมั่น เยียะอย่างใดก็บ่ตั้งมั่น เยียะสวน ปลูกผักปลูกไม้ในสวน พรวนดิน รดน้ำ ตัดหญ้า ทำสมาธิไปตวย ได้ระดับนึ่ง เปิ้นจ้างกิ๋นจ้างใจ๊ ทำหื้อเปิ้นได้อยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง มันมีผลบุญไปเถิงลูกเถิงหลาน เถิงปี้เถิงน้อง ญาติกาปุ้น เขาก็จะได้อยู่ดีสบายนะ ปี้น้องต้านผู้ฟัง ก๋านตี้เฮาสั่งสมบ่มเพาะศีลธรรม นำตนเองปฏิบัติในสิ่งตี้ถูกต้อง จะไปต๋ามใจ๋ตั๋วเก่านักเกินไป จริง ใจ๋เป๋นผู้บังคับบัญชา ถ้าเฮาต๋ามใจ๋มันเกินไปนะ มันก็วุ่นวายน่ะ ตุ๊กข์จะบ่มตังใน เหมือนกำบ่าเก่าตี้เปิ้นว่าไว้ คนใดปากเจ็บละอ่อนบ่หุม ฝูงหมู่คนตังหลายบ่จุม เพราะเขาจังกำอู้ ยามเดือดร้อนวุ่นวายในใจ๋ ตุ๊กข์บ่มภายในมาจากปากต้าน อู้จ๋าม่วนงันยิ่งนัก หมดเวียกหมดก๋าน ตำกั๋นยังบ่ตั๊ก ผ่อยังต๋องแห้งเหน็บขา แต่งทำเป๋นบ่ฮู้ หลบหน้าหลบต๋าบ่เหมือนเมื่อมา อู้จ๋าก่อนอั้น อันนี้มันก็มีแต๊นะ ปี้น้องต้านผู้ฟัง คบใผอะ ถ้าใผมายืมสตางค์เนี่ย หื้อไปเต๊อะ ใผมายืมตางค์หื้อไป ต้องขออนุญาตเนาะ มี เอ๊ะ นี่หยังบ่ฮู้ บ่เข้าใจ๋ ก็มีไลน์ส่งเข้ามาหาคนเฒ่า อายุเริ่มน้อยไป น้อยไปแล้ว ปี้น้องต้านผู้ฟัง กะว่าจะอยู่กับปี้น้องต้านผู้ฟังสัก 30 ปี๋ได้บ่ได้หมู่เนี่ย ก็จะพยายามหาโอกาสเวลามาปะปี้น้องต้านผู้ฟังในภาคกลางคืน แต่ว่ารอจังหวะก่อนเน่อ รอจังหวะว่าเวลาของสถานีว่าง ถ้ามาเดิ็ก คนเฒ่าคนแก่เดือดทะเมาะ แต่ถ้ามาเจ๊า กำเวลามันปอ ถ้ามาเดิ็กล้ำ เฮาอายุมกอี้นะ ปี้น้องต้านผู้ฟัง ถ้าเฮากิ๋นยาละทุ่มป๋าย 2 ทุ่ม มันจะหลับละ มันจะหลับ อันใดบ่ฮู้ เหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย่อง อยู่ต๋ามกองธรรมน้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกล่าวไว้หื้อเก็บใส่ใจ๋ อย่าได้เดือดนั้นป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้ามอย่าทรมานสัตว์น้อย อย่าได้ค่ำขาลาวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าอวดฮู้ขี้อู้มุสา อย่าสูบกัญชา ปากั๋นกิ๋นเหล้า หื้อยำเก๋งคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้ไปจุใผ หื้อเขาจุจ๋ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตาง บ่มีเน่อเจ้า อย่านั่งทับคน เน่อตั๋วลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าสลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าไปป่อยข่าวลือเน่อเจ้า จะไปสอนอีวอกกับจระเข้ขึ้นต้นไม้ สอนอีวอกขึ้นต้นไม้ สอนจระเข้ว่ายน้ำ จะไปก๊ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตื้อถม ตางเก่าฮ่อมเดิม ห้ามเยียะเน่อนาย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งคนผาน สานก๋วยป้อก๊า อย่าต้าขี้เหล้าเมายา ข้าจักจ๋าบอกจี้ อย่าย้ายคันนา อย่าต้าตุ๊เจ้า จะไปเล่าขวัญปู่จ๋ารย์ จะไปพานคนเฒ่า อย่าเมาแม่มารไส้ต๊อง อย่าไปจกหูจุ่มปวกปวกน้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าไปซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จ้างตุ๊กใจ๋จักโศกเศร้าไปลูน อย่าไปแยงเงาน้ำบ่อ อย่าไปใก้หมาดุ จะไปจุหื้อเปิ้นจ๋ำ อย่าล้ำล่วงข้ามดินแดน จะไปจิฮางต่อ อย่าไปล่อฮางแตน อย่าด่าลูกแฮงเวลากิ๋นข้าว อย่าจุต๋นบุญ ปายลูนจักเศร้า อย่าตี๋ก๋องแข่งฟ้า อย่าขี่ม้าแข่งตะวัน เน่อนายลูกเต้า ขอป๋งวางลงเต้าอี้ก่อนแลนายเหย อันนี้เปิ้นเขียนส่งมาหื้อปี้น้องต้านผู้ฟัง เมินมาแล้ว ก็มาอ่านหื้อฟังวันนี้ เอาแถมบทนึ่ง ขอยอยื่นน้อม พร้อมธูปบุปผา องค์พระปฏิมา วันตาก้มเกล้า ขอกราบพญาพรหมบรมต้านเจ้า เป๋นกลอนสำเนากล่าวจี๊ ม่อนจักไขสารนิทานเรื่องนี้ มาครบรอบนี้ปอเปิง หูติ๊บต๋าติ๊บ ขยิบมาเถิง ทีวีบันเทิง รื่นเริงกู้ด้าน นั่งต๋ายนอนต๋าย หญิงจายอยู่บ้าน เพราะเถิงต๋ำนานบอกจี๊ ไล่ฆ่ายิงกั๋น แต่งฟันเดี๋ยวนี้ สับสนปนปี้เน่อนาย พ่องกิ๋นยาพิษเสพติดตั๋วต๋าย แขวนคอวอมวาย หญิงจายแก่เฒ่า พ่องยิงตั๋วต๋าย ตึงนายไพร่เจ้า พ่องลู่ชิงเอาสิ่งทรัพย์ ประวัติต๋ำนานคนผานอาภัพ บ่นับแก่เฒ่าหญิงจาย สายใยก๋ำปุ้ง ผ่านยุ่งเป๋นสาย ไฟฟ้าเรืองยาย สบายเน่อเจ้า คกมองหลังเดียว คนเตียวสีเข้า ก็มีเน่อเฮาเดี๋ยวนี้ กำว่าซ้อยศาสนา ขอจ๋ากล่าวจี๊ มาเถิงอย่างอี้ในเครือ บ้านเมืองแห้งแล้ง เหี่ยวแห้งบ่เหลือ น้ำจักละเฮือ คนเหนือจักล่องใต้ มันก็มาเถิง ลอดเติงแต๊ใต้ แม่น้ำปิงใจ๋จักขาดน้ำ ตางก็มี บ่มีคนเตียว รถวิ่งเร็วยิ่งล้ำ มาเถิงจอดจ้ำสังคม ลูกเกิดจากต๊อง ฮ้องเจ้าครับผม สมัยนิยมเจยจมลูกเต้า แผ่นดินเมืองไทยจักไขบอกเจ้า จักเลี่ยนเปียงเอาเดี๋ยวนี้ คนเจ็ดภาษาจักมาบอกจี๊ มาร่วมดังอี้เอาอา ต๋ามพระกล่าวไว้บ่ได้สังกา เยียะไฮ่ไถนาควายหาบ่ได้ งัวควายสูญหาย ใจ๊ควายเมืองใต้ เขาละตุมไปแอกงอน คนเฮาสมัยนิสัยใจ๋ฮ้อน เขาจ้างลึงค้อนไวไฟ เกวียนงัวและล้อ ผ่อหันตี้ไหน ซิ่งมอเตอร์ไซค์เร็วไวซอบสู้ รถยนต์รถเก๋งขี่เบ่งอวดอู้ ต๋ายกั๋นหน้าดูญาติมิตร ผ่อเถิงต๋ำนานพระศรีอริยะมาติดสืบเส้นมีมา ต๋ามพระกล่าวไว้ คนไร้เดียงสา คนขาดปัญญา อู้จ๋าชั่วก้า บุบตี๋ฟันแตง ใจ๋แข็งเหน็บเก๊น มันติดสืบเส้นเถิงคราว สมัยเดี๋ยวนี้นารีหนุ่มสาว อายุลุ่มซาว เปิบเป๋าอยากได้ ลูกผัวเมียเขาชิงเอาฮ้อนไหม้ ขาดศีลธรรมในมนุษย์ 2564 เถิงทองพระพุทธจะเสี้ยง สุดเสี้ยงศาสนา พ่องยังหนุ่มน้อยด้อยก๋านศึกษา เอาภริยาสามีร่วมข้าง ครัวปี๋บ่ปอบ่คิดบ่สร้าง เลิกละตุมวางบ่างง้อ อี้โล ผ่อเติมตึงมีโล ปี้น้องต้านผู้ฟัง ก็เป๋นกำค่าวตี้เปิ้นเขียนส่งมาหื้อ ก็เขียนส่งมาได้เน่อ ปี้น้องต้านผู้ฟัง มันเหมือนกั๋นก็บ่เป๋นหยัง ป้อหลวงก็จะสลับกั๋นออก ช่วงนี้ก็จะหื้อฟังเทปเก่าสักแป๊บนึ่ง ก็เดี๋ยวเฮาก็มาปะกั๋นแถมรอบนึ่ง ปี้น้องต้านผู้ฟัง ช่วงนี้จะเปิดเทปเก่าหื้อฟังสักกำเนาะ อันป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็ต้านผู้อำนวยก๋านสถานีคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ห้าสถานี ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ตี้เฮาจะได้มาปะมาปบมาเป๋นกู้เป๋นกิม ปี้น้องต้านผู้ฟัง ก็ขอไหว้สาพระเถระครูบาอาจ๋ารย์ หลายต๋นหลายองค์หลายวัดหลายวาตี้คอยติดต๋ามรายก๋านของป้อหลวงสว่าง ขะโยมเก่า ก็มาหื้อก๋ำลังใจ๋กั๋น ปี้น้องต้านผู้ฟัง วันนี้ก็มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ได้ฮับฟังรายก๋านสาระสัพพะร้อยอันปันเรื่องจากเถระครูบาอาจ๋ารย์ จากวิทยากรผู้ดำเนินรายก๋าน ช่วงนี้ก็มาฟังขะโยมเก่าอู้ ค่าวฮ่ำสาระธรรมกำเก่า สาระสัพพะร้อยอันปันเรื่อง จากประสบก๋ารณ์ และก็จากก๋านตี้ได้จดจ๋ำเอาจากครูบาอาจ๋ารย์ ก็เอามาเล่ามาอู้สู่กั๋นฟัง เป๋นค่าวก้อมตี้ปี้น้องต้านผู้ฟังได้หื้อก๋านอนุเคราะห์เขียนส่งหื้อ ก็จะนำมาอ่านมาเล่าหื้อฟัง 2 ชั่วโมง ปี้น้องต้านผู้ฟัง ตั้งแต่ 4 โมงเถิง 6 โมงมะแลง ห้าสถานี สำหรับปี้น้องต้านผู้ฟังตี้ฟังในสถานีล้านนาเจียงใหม่ สถานีวิทยุล้านนาเจียงใหม่นั้น ทุกต้นชั่วโมงเปิ้นจะมีข่าว จะตัดไปเป๋นข่าวประมาณ 7-8 นาที เสร็จแล้วก็กลับมาฟังกั๋นต่อ อากาศก่ำลังดี ปี้น้องต้านผู้ฟัง เริ่มจะเปลี่ยนเป๋นฤดูหนาวละ ตี้จริงมันต้องหนาวตั้งแต่วันตี้ 16 มาละ แต่ว่าช่วงเนี้ยมันบ่เป๋น แต่อากาศมันเปลี่ยนไป ธรรมชาติเปลี่ยน ก็เกิดวิกฤตทางด้านโควิด 19 เนี่ย มันตึงบ่ยอมไปไหน ถ้าเฮาจะเมากั๋วมัน เมาตื่นข่าว เมากั๋ว เมาตื่นเต้น มันก็จะทำหื้อวิกฤตเกิดขึ้นนักขึ้น ปี้น้องต้านฟัง เพราะฉะนั้นในเมื่อเฮาอยู่ตวยมันเนี่ย มันก็ตึงไปไหน แล้วมันบ่ใจ้มีก้าบ้านเมืองเฮา ปี้น้องต้านฟัง มีไปทั่วโลก เฮาก็ต้องฮักษาสุขภาพของตั๋วเก่านะ ใผตี้บ่ได้ไปฉีดวัคซีนก็ไปฉีดเหีย ไปหั้นไปนี่ก็ใส่ผ้าปิดฮูดังเหีย โอ้ อันรำคาญนี่ตึงรำคาญขนาดอะ ปี้น้องต้านฟัง ผ้าปิดฮูดังนี่มันอิด อิดแต๊ เฮาบ่เกยใส่ บ่เกยปิดเนาะ มาสมัยไหนละ ถ้าเฮาปิดดังนี่ว่าหยังกำเดียวอิดโธ่ หายใจ๋ป้อมฮอดต๊อง แต่มันจ๋ำเป๋นจะต้องใส่ เจลล้างมืออะ ไปตี้ไหนตี้เปิ้นมีบริก๋ารก็หื้อหมั่นล้าง อยู่บ้านถ้ามีเจลล้างมือก็ล้างสบู่ล้าง อะหยังก็ได้ หมั่นล้างมือ โควิดเนี่ย ปี้น้องต้านผู้ฟัง มันจะกั๋วความฮ้อน มันบ่สู้ความฮ้อน เพราะฉะนั้นหื้อกิ๋นน้ำอุ่น หื้อกิ๋นน้ำอุ่น อย่างอากาศมันเย็นเนี่ย จะไปออกไปกะตากอากาศ อากาศมันเย็น โดยเฉพาะฝนเนี่ย ปี้น้องต้านผู้ฟัง เวลาฝนตกในช่วงเนี้ย ถ้าฝนตกเนี่ย จะไปฮำฝน ไปตากฝน อย่าไปทำหื้อตั๋วเก่าเปียกฝน มันจะเป๋นเมื่อย เป๋นไข้ เป๋นหวัด เป๋นไอ อันนี้ก็มาเป๋นห่วงปี้น้องต้านผู้ฟัง ก็มาบอกมากล่าวอู้เล่าสู่กั๋นฟัง ก็ตะวาเนี่ย ปี้น้องต้านผู้ฟัง เป๋นวัน 12 เป็ง 12 เป็งอะ เป๋น 12 เป็งตางใต้อะ ปี้น้องต้านว่า เปิ้นฮ้องวันเดือนเพ็ญเนาะ ของเฮานี่มันเป๋นวันเดือนยี่เป็ง วันเดือนยี่เป็งของตางเหนือเฮา ก็มีกิจกรรมวัฒนธรรมประเพณีก๋านลอยกระทงด้วยใบตอง ใบตองกล้วย มีก๋านต๋ามถังประทีปเตียนไฟ ปู๋จา ทั่วบ้านทั่วเมืองก็ทำกั๋น ก็ดูข่าวมีหลายตี้ จังหวัดเจียงใหม่ก็มีก๋านโฆษณาประชาสัมพันธ์ทุกจังหวัดแหละ ปี้น้องต้านผู้ฟัง เปื้อหื้อต่างบ้านต่างเมืองเปิ้นได้หันว่า โอ้ คนในประเทศไทยก็บ่ได้ตื่นตระหนก บ่ได้ตกใจ๋อะหยัง ก็ยังมีภารกิจทำกิจกรรมต๋ามประเพณีตี้สืบต๋ามกั๋นมาได้ ก็หื้อฮักษาสุขภาพตั๋วเองนั่นแหละ ดูแล้วก็ม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง ม่วนอกม่วนใจ๋ เมื่อเฮาม่วนอกม่วนใจ๋ เฮาต้องฮักษาสุขภาพของตั๋วเองตวย กำบ่าเก่าวันนี้ 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันนี้ กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟังได้กรุณาเขียนมา เมินละ เอามาอ่านหื้อฟัง ไม้บ่าเนิ้ง เผิ้งไหนจั๊กมาต๋อม หมาบ่างอม แมวบ่ายี่เขี้ยว ไม้บ่าเนิ้ง เผิ้งไหนจั๊กมาต๋อม หมาบ่างอม แมวบ่ายี่เขี้ยว มันมีความหมายว่า ไม้บ่าเอนบ่าเนิ้ง ปี้น้องต้านผู้ฟัง ผึ้งบ่ไปเกาะ บ่ไปแป๋งรัง เฮาลองสังเกต ปอต้อผึ้งตี้มันติดต้นไม้น่ะ มันติดไปต๋ามต๊องกิ่งตี้มันเนิ้งไป ตี้กิ่งมันไปไก๋ๆ ผึ้งจะห้อยอยู่หั้น คนเฮาถ้ามีก๋านถ่อมตั๋วไปไหนก็อู้สูงเหลือเปิ้น อู้ข้าม อู้ล้ำเปิ้นหมด มีความทะนงตั๋วเย่อหยิ่งนะ บ่ฮู้จักตั๋วเองนะ ทั้งๆ ตี้ตั๋วเองนั่น โอ้ ตังหลังมีก้าหนอน ยั่ว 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 บ่ฮู้จักถ่อมตั๋ว บ่ฮู้จักค่าตั๋วเอง บ่ยอมฮับความจริง ว่าหื้อก้าคนอื่น บ่ชวนง่อนตั๋วเก่า หาง่อนตั๋วผู้แจ๊ะ ของตั๋วเต๋มเตียวยังว่าของคนอื่นอยู่ คนประเภทเนี้ยปี้น้องต้านผู้ฟัง ใผบ่คบ เปิ้นจะปบจะปะเตื้อเดียวนะ ใผตึงบ่คบละ ใผตึงบ่ใก้ ตี้เปิ้นอู้ตวยนั้นเปิ้นเกรงใจ๋บ่ได้หรอก ก่ำลังพิจารณาผ่อเน่อ เนี่ยมาฝาก นี่กำเก่าตี้เปิ้นเขียนมาหื้อเน่อ บ่ได้ว่าคนนั้นคนนี้ ความหมายของวัฒนธรรม ความหมายของวัฒนธรรม ปี้น้องต้านผู้ฟัง คนเฮาในยุคปัจจุบันเนี่ย มีก๋านพัฒนาความเป๋นอยู่ในก๋านดำรงชีวิตประจ๋ำวัน จากก๋านสะสมบ่มเพาะคุณลักษณะของบุคคลของกลุ่มในสังคม มีก๋านเฮียนฮู้จากประสบก๋ารณ์ และก็มีก๋านถ่ายทอดสืบสานจากบรรพบุรุษ เถิงคนรุ่นใหม่ วัฒนธรรมหมายเถิงสิ่งตี้ทำหื้อเกิดความเจริญงอกงาม ก็มีก๋านพัฒนาหื้อเข้ากับยุคสมัย นี่ ความเจื้อและพิธีกรรม บ่ดีป่อยข่าวตื่นข่าว ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังได้มีก๋านศึกษาค้นหา เกี่ยวกับความเจื้อและพิธีกรรม เปื้อจะนำเอาภูมิปัญญามาปรับเป๋นนโยบาย ลักษณะเด่นของภูมิปัญญาปื๊นบ้าน เป๋นลักษณะของความกึ๊ดบวกกับความเจื้อ ความเจื้อจึงเป๋นมรดกอันล้ำค่าตี้สืบทอดกั๋นมาตั้งแต่บรรพบุรุษ ความเจื้อทำหื้อเกิดความสงบสุขต่อก๋านดำรงชีวิตของคนมนุษย์เฮาในท้องถิ่นนั้นๆ ภูมิปัญญาปื๊นบ้านนับเป๋นวัฒนธรรมสาขานึ่ง ตี้มีก๋านถ่ายทอดสืบทอดกั๋นมาหลายชั่วอายุคน แม้นว่าต่างตี้ ต่างท้องตี้ท้องถิ่น คนเฮาตังหลายแต่ละตี้แต่ละแห่ง แต่ละบ้าน แต่ละพื้นที่นั้นต่างก็จะมีก๋านพัฒนาปรับตั๋ว เปื้อหื้อเข้ากับสิ่งแวดล้อม และเข้ากับธรรมชาติ เข้ากับสังคมชุมชนนั้นๆ ก๋านศึกษาเกี่ยวกับภูมิปัญญา หรือว่าปัญญาปื๊นบ้าน ความเจื้อและพิธีกรรมตี้อยู่ในสังคม สรุปแล้วกำว่าภูมิปัญญาก็คือความกึ๊ดเนี่ย ปี้น้องต้านผู้ฟัง คือความกึ๊ด คนเฮาบ่กั๋ว เฮากั๋วความกึ๊ดของคนนะ ความกึ๊ดกับความเจื้อ มันจะมาตวยกั๋น ถ้าเฮามีความกึ๊ดบ่ได้แล้วเฮาบ่มีความเจื้อ เฮาบ่เจื้อมั่นเนี่ย ปี้น้องต้านผู้ฟัง อย่าไปทำ จะไปเยียะ มันบ่สำเร็จ มันบ่สำเร็จผล มาเฮาก็จะเยียะอะหยังสักอย่างเนี่ย ปี้น้องต้านผู้ฟัง ยกตั๋วอย่างง่ายๆ อย่างเฮาจุดธูปไหว้พระ หรือว่าจุดธูปไหว้ธรณีเจ้าตี้ จุดธูปไหว้ศาลพระภูมิ ใจ้หยัง ไหว้หยังก็จ้างเต๊อะ จะจุดกี่ดอกก็แล้วแต่ ขณะตี้เฮาทำนั้นน่ะ เฮามีความเจื้อ เฮาขาดความเจื้อ เมื่อเฮามีความเจื้อ ปี้น้องต้านผู้ฟัง บ่ต้องทำ มันบ่สำเร็จผล เสียเวลา เอาเวลาไปทิ้ง เอาเวลาไปขว้าง เฮาจะต้องมีความเจื้อในจิตสำนึกของเฮา เมื่อเฮาเยียะอะหยังลงไปเนี่ย ถ้าเฮาบ่ติดต๋าม เฮาบ่เอาใจ๋ใส่เนี่ย มันบ่มีผลสำเร็จ ก๋านตี้เฮาจะเจื้ออะหยังสักอย่างเนี่ย เฮาจะต้องมีก๋านเฮียนฮู้ เฮาจะเฮียนฮู้จากใผอะ เฮียนฮู้จากประสบก๋ารณ์ เฮียนฮู้จากปู่ย่าต๋ายายป้อแม่ จากคนเฒ่าคนแก่ จากต้านผู้ฮู้นะ เอามาเป๋นประสบก๋ารณ์ ประดับสติปัญญาของตั๋วเก่า ทั้งทางตรงและทางอ้อม ของแต่ละคน แต่ละท้องที่ แต่ละท้องถิ่นนั้นๆ ประเพณีวัฒนธรรมของท้องที่ท้องถิ่นนั้นๆ เนี่ย ปี้น้องต้านผู้ฟังตี้อู้อย่างนี้ได้เนี่ย เพราะหยัง เพราะแต่ละพื้นที่มันบ่ค่อยจะเหมือนกั๋น สรุปแล้วมันมาตี้เดียวกั๋นนั่นก็คือความสุขความเจริญ ความรุ่งเรืองก้าวหน้านั่นแหละ แต่ว่าพิธีปฏิบัติน่ะมันจะแตกต่างกั๋นไปหน่อย ตี้มีก๋านค้นคว้า ตี้มีละอ่อนหลายๆ กลุ่ม หลายๆ คณะ ตี้เขาศึกษาเกี่ยวกับเรื่องนี้ถามว่า เอ๊ะ มันจะได้ว่าเหมือนกั๋น หั้นก็เป๋นไปอย่าง อันนั้นก็เป๋นไปอย่าง ก็คือประเพณีแต่ละพื้นที่เนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้ก๋านปลูกฝังของบรรพบุรุษ ก๋านปฏิบัติสืบต๋ามกั๋นมา สมัยป้อแม่ปู่ย่าต๋ายาย ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ อย่างนี้เป๋นต้น มันก็จะผิดเพี้ยนจากกั๋นไปหน่อยนึ่ง สรุปแล้วมันเหมือนกั๋นหมดอะ หวังความเจริญรุ่งเรืองก้าวหน้า หลายๆ คนต่างก็มีความเชื่อว่าสิ่งที่มีอำนาจเหนือธรรมชาตินั้นมีจริง มันมีแต๊ ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย ปี๋ 2512 13 14 15 16 เนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงนี่บ่ใจ้เจื้อเรื่องตังหลายเหล่านี้ บ่เจื้อ เฮาเป๋นคนตี้รั้น เป๋นคนตี้รั้น เพราะเฮาหันประสบก๋ารณ์ตั้งแต่ละอ่อนน้อยๆ ละ สมัยนั้นอยู่บ้านนอก เฮาชอบไปหั้นไปนี่ ป้อน้อยป้อหนานตี้ไหนตี้เปิ้นเก่งๆ เนี่ย ป้อหลวงชอบไปหาเปิ้น คนเฒ่าคนแก่ตี้ โอ้ คนไหนตี้เปิ้นฮู้ เฮาชอบไปหาเปิ้น ไปถาม ไปสืบต๋ามหาหลายๆ อย่าง ไปเฮียนฮู้ อย่างนี้เป๋นต้น เฮาเถิงฮู้ แล้วในตี้สุดเฮาก็บ่ใค่เจื้อหยังสักอย่าง เพราะมันดูแล้วมันดูมันเป๋นปุคคลาธิฐานน่ะ เป๋นสิ่งตี้สมมุติขึ้นมาเพื่อหื้อคนนำปฏิบัติและประพฤติสิ่งตี้ดีงามเป๋นต้น แต่ต่อมาเนี่ยมันมีเหตุมีผล ปี้น้องต้านผู้ฟัง มันมีเหตุมีผลของมัน ทุกอย่างจะมีเหตุมีผลหมด ต่อมาเถิงได้ยอมฮับว่า เออ สิ่งเนี่ยมันมีแต๊โล สิ่งนี้มันมีจริงโล แต่ก็บ่เถิงกับงมงายนะ ปี้น้องต้านผู้ฟัง เมื่อเฮายอมฮับ เฮามีความเจื้อ ก็จะไปเจื้อนักล้ำไป เหมือนความศรัทธาเนี่ย ถ้าเฮาศรัทธานักล้ำไปเนี่ย เดี๋ยวมันเสียก๋ำลังใจ๋ มาก็เฮาฮักใผสักคนนี่ อู้ง่ายๆ ภาษาใหม่ๆ ของละอ่อนในยุคปัจจุบันเนี่ย ถ้าเฮาทุ่มหัวใจ๋หื้อเปิ้นเนี่ยหมด หัวใจ๋มีสี่ห้องยกหื้อเปิ้นไปหมดเนี่ย พอผิดหวังขึ้นมา หัวใจ๋ยกหื้อเปิ้นไปแล้ว ก็มาแขวนคอต๋าย โดดน้ำต๋าย หล่นรถจนต๋าย ขี่รถจนต๋ายพ่องเนี่ย บ่หื้อจิตอยู่กับตั๋วเก่า เพราะฉะนั้นสิ่งตี้เฮาพบเฮาหันเนี่ย หื้อฝังอยู่ในจิตสำนึก อันไหนตี้เฮาปบเฮาปะ เฮาก็ใจ๊สติปัญญาเฮาใค่ควรพิจารณาว่า โอ้ สิ่งเนี้ยมันอย่างอั้นก่อ สิ่งนี้มันอย่างอี้ก่อ เพราะว่าทุกอย่างมันจะมีเหตุมีผล ปี้น้องต้านผู้ฟังก็ลองพิสูจน์ด้วยตั๋วเก่า เป๋นต้นว่าถ้าเฮานอนบ่ค่อยหลับเมื่อคืนเนี่ย บางทีเฮาฝันนั่นฝันนี่ ฝันบ่ดี ต้านลองไหว้พระแล้วก็นอนเนาะ ทำสมาธิเหียสักน้อยนึ่ง ใจ๊เวลาสักนาที 2 นาที แล้วก็ไปตรวจน้ำ ไปตรวจน้ำ หื้อเจ้ากรรมเจ้าเวร หื้อบรรพบุรุษ ผีแต่เก่าเน่าเมิน บ่ว่าเจ้ากรรมนายเวรตั้งแต่อดีตจาติปางก่อนและจาตินี้ บ่ว่าสัตว์สี่ตี๋นสองตี๋น สรรพสิ่งตังหลายตี้เป๋นเจ้ากรรมนายเวรเฮา บ่ว่าคนและสรรพสิ่งเนี่ย หื้อเขาตังหลายเหล่านั้นประสบความสุข อย่าได้มีความตุ๊กข์ อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น ขอหื้อตั๋วผู้ข้านั้นป๊นจากภัยตังหลายตังมวล หื้ออยู่เย็นเป๋นสุข มีลูกมีหลานก็หื้ออยู่ถ้อยฟังกำ อายุ วัณโณ สุขัง พลัง อี้ก็ได้แล้วนะ แล้วมันจะนอนหลับม่วน ปี้น้องต้านผู้ฟัง บ่ฝันฮ้าย ลองๆ บ่เน่อ เกยบอกในรายก๋านเนี่ย หื้อปี้น้องตัง เอ๊ะ จ๋ำบ่ได้ ตัง น่าจะเป๋นตังละปูนเนาะ ว่าไหว้พระสวดมนต์ ถ้าใผมาเบียดเบียนเฮาก็หยาดน้ำหื้อมันเหีย ก็นั้นมันตึงมักใก้หำซ้ำอะ แล้วก็นอนหลับดี โลกเปิ้นโทรมาบอกว่า นอนหลับดี ป้อหลวงบ่ฝันฮ้าย กู้เตื้อข้าเจ้าฝันนั้นฝันนี้ บ่ได้ตึงฝันได้หรอก อันตี้ป้อหลวงว่าคนตี้จังข้าเจ้า จังว่าข้าเจ้า แต่ก่อนข้าเจ้ากะจะไปด่ามันหลายเตื้อนะ ต่อมาข้าเจ้าหยาดน้ำหื้อมัน โอ้ มันตึงหายแซบ ตึงมาใก้กำแล้วอะ เพราะฉะนั้นเฮาอย่าไปสนใจ๋มัน ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้มีอำนาจเหนือธรรมชาตินั้น สรุปแล้วมันมีจริง เป๋นต้นว่าสิ่งศักดิ์สิทธิ์ ภูตผีปีศาจนะ ผีบรรพบุรุษ รวมไปเถิงธรณีเจ้าตี้ ผีบ้านผีเฮือนเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง มันจะมีอยู่ทั่วไปนะ มันจะมีอยู่ทั่วไป แต่ถ้าเฮาบ่สนใจ๋เปิ้น ปี้น้องต้านผู้ฟัง เฮาบ่หื้อเกียรติเปิ้น เฮาบ่เคารพนับถือ เฮาบ่เจื้อถือเปิ้นเนี่ย เป๋นต้นว่าบ้านเฮามีหม้อนึ่งไหข้าว มีครัวไฟ แต่เฮาบ่ยอมเยียะหยังสักอย่าง บางคนก็จ๋นด้วยหน้าตี้ก๋านงาน ต้องมีภารกิจไปเยียะก๋านทำงาน เปื้อจะเลิกงานกลับเข้าบ้านก็ค่ำ ต้องซื้อข้าวห่อข้าวกล่องมากิ๋น บ่สามารถตี้ทำแม้กระทั่งหุงข้าวในบ้านได้ ต่อมา ต่อมา ผีบ้านผีเฮือน ผีหอผีเฮือน ผีปู่ย่า ผีหม้อนึ่งไหข้าว คนเฒ่าเต๋าไฟ มันอยู่บ่ได้ ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะเฮาบ่นึ่งข้าว บ่นึ่งเยียะกิ๋น ทำครัว เปิ้นจะกิ๋นอ้อยข้าวอ้อยน้ำก็บ่ได้กิ๋นเนี่ย เมื่อเปิ้นบ่ได้กิ๋นหยัง เปิ้นหนีก่ะ ปุ้น ไปอยู่กัดก้อมกัดแลง ไปอยู่ต๋ามร้านอาหารต๋ามสั่งปุ้น เออ เหตุผลก็คือ มันมีเรื่องวุ่นวายเกิดขึ้นสะปะสะเปด จิตใจ๋ของคนเลยเป๋นเปรตเป๋นอะหยังไปละ วิปริตไปละ จิตใจ๋ของคนเฮา ลองสังเกตผ่อเต๊อะ จิตใจ๋คนบ่าเดี่ยวกับแต่ก่อนเหมือนกั๋นลอ ฮ้อน จิตใจ๋คนบ่าเดี่ยว แต่ก่อนคนเปิ้นใจ๋เย็นใจ๋งามเนี่ย คนในยุคปัจจุบันนี่ผ่อหน้ากั๋นบ่ได้ ยังบ่ได้ โตยฆ่า โตยตี๋ โตยบุบกั๋นนะ ขับรถแซงกั๋นบ่ได้ก็บ่ปอใจ๋กั๋นนะ ปี้น้องต้านผู้ฟัง ขี่รถจ๊าก็บีบแตรไล่เปิ้นเนี่ย เปิ้นขับรถไวก็ด่าเปิ้นเนี่ย มีอันหมด เพราะหยัง เพราะว่าจิตใจ๋มันเหินห่าง จากประเพณีตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติ แล้วทางด้านความเป๋นอยู่กับก๋านประกอบสัมมาอาชีพ ทำหื้อเหินห่างจากความอบอุ่น ก็คือบ่ได้อยู่กับป้อกับแม่ กับปี้กับน้อง กับปู่กับย่า ต้องไปหาตี้เจ้าอยู่ตี้มันใก้ตี้เยียะก๋านทำงานนะ อันนี้เป๋นต้น ก็เลยทำหื้อคนของเฮานั้นเปลี่ยนไป ตี้จริงทุกอย่างนะ มันมีอยู่อย่างเก่านะ มันมีอยู่อย่างเก่า มันเถิงมีกำ กำกำนึ่งตี้เปิ้นมักจะกล่าวว่า ผียังขอได้ คนขอกั๋นบ่ได้จาใด คนแต่ก่อนเวลาเปิ้นมีเหตุมีเรื่องหยังกั๋นเนี่ย เปิ้นว่าผียังขอได้ คนขอกั๋นบ่ได้จาใด เพราะเวลาไปหาเมื่อหาหมอ สมมุติเฮามีลูกมีหลาน 3 วันดี 4 วันฮ้าย กระเดื่อก็เมื่อย กระเดื่อก็ไข้ เอาไปหาหมอ หลายเตื้อแล้วก็บ่หาย แหกกระไดเจ็ดกระได ปูเลยปอหิ้น บ่หายสักเตื้อ เออ ไปเปิดหนังสือผ่อ เปิ้นว่า ถ้าอยู่ดีสบายบ่ดี ไปเปิดหนังสืออ่านต๋ำฮาเน่อ ปี้น้องต้านฟัง เดี๋ยวมันจะบอกหื้อส่งเคราะห์อันนั้น ส่งสตงค์อันนี้ ปู๋จาอันนี้ โอ้ มีปัญหานัก ไปถามเมื่อ โอ้ มันไปเยี่ยวตี้โก๊งหั้น เยี่ยวใส่หัวผี เนี่ย ผีต๋ายโหงนอนหั้น ไปเยี่ยวใส่หัวเปิ้น ไปบนเนี่ยเน่อ เปิ้นจะกิ๋นไก่กู้งไว้ เหล้าขาวขวั่นเนี่ย เอาไปขอคนตี้เปิ้นฮู้หน่อยไปบนเนาะ เออ บ่าแก้วมันมานี่ตะวา มาเยี่ยวใส่หัว มันบ่ฮู้ว่าธรณีเจ้าตี้ หรือว่าผีต๋ายเก่าเน่าเมินมาอาศัยอยู่นี่ ประเดี๋ยวนี้มันก็ขอตั๋วข้าเนี่ยมาสุมา มาบักมาบน มันบ่ใค่สบาย ขอถอดวิกถอดไมค์ออกเน่อ ถ้ามันหายเมื่อยหายไข้ ข้าจะเอาไก่มาเลี้ยงกู้ เล่าไหไก่กู้ อี้เนาะ โอ้ หายแต๊ ปี้น้องต้านผู้ฟัง หายแต๊ อ้อ หายแต๊ก็ไปเลี้ยงเปิ้นเหีย อันนี้เลยมีกำว่าสืบต๋ามกั๋นมาว่า ผียังขอได้ คนขอก็บ่ได้จาใดอะ สิ่งตังหลายตี้กล่าวเนี่ย มันจะมีอยู่ทั่วไป บ่ใจ้เป๋นปุคคลาธิฐานนะ ปี้น้องต้านผู้ฟัง มันมีทั่วไป โดยเฮาจะหันได้ว่าพราหมณ์หรือพุทธ บ่ว่าพราหมณ์หรือในตางพระพุทธศาสนาเนี่ย ก็ยังมีความเจื้อและเคารพนับถือสิ่งศักดิ์สิทธิ์นะ มาเป๋นเครื่องยึดเหนี่ยวตางด้านจิตใจ๋ เรียกว่าคนมนุษย์เฮาเนี่ยเป๋นส่วนนักนะ สิ่งตี้อยู่เหนือธรรมชาติ จ้วยดูแลปกปักฮักษา หื้อสามารถดำเนินชีวิตและความเป๋นอยู่อย่างปกติสุข พิธีกรรมกับความเจื้อเนี่ย เป๋นสิ่งตี้ฝังลึกอยู่ในจิตสำนึกของคนเฮา มาตึงวันเนี่ยยังบ่ได้เสื่อมนะ ปี้น้องต้านผู้ฟัง บ่ได้เสื่อม แถมบ่ปอยังเพิ่มขึ้นเรื่อยๆ เพิ่มขึ้นเรื่อยๆ ปี้น้องต้านผู้ฟัง ความเจื้อของคนเฮาเนี่ย ความเจื้อความศรัทธาเนี่ย แต่เมื่อบ่กี่วันตี้ผ่านมาได้มีโอกาสปบปะกับต้านผู้ฮู้ ตี้มีความเคารพเลื่อมใสในตางพุทธศาสนา บอกว่าคนเฮาในยุคปัจจุบันเนี่ย ป้อหลวง มันเจื้อ เจื้อล้ำไป เจื้อเกินไปแต๊ โอ้ เจื้อหยังเจื้อเกินไป เจื้อสิ่งศักดิ์สิทธิ์เนี่ยก่ะ พี่น้อง ไปเอาพระเจ้าเป๋นเทพ เอาพระพุทธรูปเป๋นเทพเจ้า ไปบนอันนั้น ไปบนอันนี้ นะ เออ อันก๋ายเนาะ เนี่ย ปี้น้องต้านผู้ฟัง ลองใจ๊จิตของตั๋วเก่าเนี่ย กึ๊ดผ่อ พระพุทธรูป ซึ่งเป๋นสารูปขององค์พระสัมมาสัมพุทธเจ้า เฮาอย่าไปกึ๊ด จะไปหลงว่าเนี่ยคือเทพเจ้า คือเทพเจ้า เอาพระพุทธเจ้า เอาสารูปของพระพุทธเจ้ามาเป๋นเทพเจ้า ไปบนนั้นบนนี้ หนึ่งในร้อยอะ บางทีมันสำเร็จก็ดีไป ถ้ามันบ่สำเร็จก็เสื่อมไปละ โอ้ พระเจ้าวัดนั้นบ่ศักดิ์สิทธิ์ พระเจ้าวัดนี้บ่ศักดิ์สิทธิ์ ถ้าเฮาเป๋นจาวพุทธแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง คนตี้เปิ้นอู้ฟังเนี่ย เปิ้นบอกว่า ถ้าเป๋นจาวพุทธแต๊ๆ เนี่ย บ่น่าทำอย่างนั้น บ่น่าทำ แล้วหื้อหยุดได้แล้ว นะ อันนี้เป๋นสิ่งตี้เปิ้นอู้หื้อฟัง แล้วก็ฝากป้อหลวงเอาไปออกรายก๋านกำ พี่น้อง อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง หื้อใจ๊จิตสำนึก ว่าถ้าเฮาจะเจื้อหยังก็หื้อเจื้อแต๊ๆ ถ้าบ่เจื้อก็บ่ต้องเจื้อแต๊ๆ ประก๋านสำคัญอย่าไปหูเบา คนตี้หูเบาเนี่ย ปี้น้องต้านผู้ฟัง มักจะโดนเปิ้นจุ มักจะโดนเปิ้นหลอก เมี้ยนหมด สารพัดอะ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมันฉลาด มันเหมือนก่อน คนเฮามันฉลาด กึ๊ดหาวิธีขึ้นมาเรื่อยๆ แต่ก่อนนี้เปิ้นจะมีก้าป๋าใหญ่กิ๋นป๋าน้อยลง บ่าเดี่ยวนี้ผมว่าป๋าน้อยป๋าใหญ่กิ๋นกั๋นไปเลย บ่ฮู้หัวฮู้หาง คนตี้มีความกึ๊ดก้าวไก๋ ตี้มีปัญญาเฉียบแหลม แตนตี้จะใจ๊ปัญญาไปในตางตี้ถูกต้อง กลับใจ๊ปัญญานั้นไปในตางตี้เสื่อม นะ แนะนำคนไปในตางตี้บ่ชอบ แนะนำคนไปในตางตี้ผิดตี้บ่ถูก นะ เนี่ยเปิ้นโทรมาอู้ฟังอะ ว่า เอ๊ะ มันใจ้ละป้อหลวงเนาะ มันใจ้ อันนี้ก็เป๋นเรื่องตี้นำกำอู้ของคนอื่นมาเล่าหื้อฟัง ว่าความเจื้อของคนเฮาเนี่ย เฮาจะต้องเจื้อ แล้วก็มีเหตุมีผล ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสารธรรมกำบ่าเก่า สาระร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่วัดฝายหิน วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นแม่ข่ายหลักตี้นำเอาสัญญาณและก็เสียงรายก๋าน สาระสะปะร้อยอันปันเรื่อง ลิงก์สัญญาณไปยังสถานีวิทยุต่างๆ ก็เป๋นสถานีของปี้น้องคนฟังทุกต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ต๋อนนี้อากาศมันเปลี่ยน เมื่อเจ๊าวันนี้หนาว มันเริ่มเย็นตั้งแต่วาเมื่อค่ำมาละ หนาว หนาว อากาศเย็น สถานีมันก็จะชื้นอะ คนหนาวเย็นขนาดไหน เพราะฉะนั้นเฮาจะต้องจ้วยกั๋นทะนุบำรุง ต้านตี้ดู หรือว่าฟังตางเฟซตางไลน์เนี่ย มันจะมีหมายเลขของธนาคาร สำหรับต้านจะไปบริจาคปัจจัย เพื่อนำทะนุบำรุงสถานีได้ ไปตี้ธนาคารไหนก็ได้ บอกว่าขอโอนสตางค์ถวายเป๋นก้าบำรุง ทะนุบำรุงสถานี เป๋นก้าน้ำก้าไฟก้าหยังก็ว่าไป แล้วก็กดหมายเลข มันก็จะออก แล้วก็แชร์สลิปมา จะได้ประชาสัมพันธ์หื้อปี้น้องต้านผู้ฟัง สำหรับต้านตี้ฟังตางวิทยุ เดี๋ยวป้อหลวงจะบอกหมายเลขทำกำ หมายเลขบัญชี 471-2-274-927 ธนาคารกสิกรไทยเน่อ ไปบอกหื้อเปิ้น เปิ้นก็จะได้กดแล้วก็โอนปัจจัยหื้อตางสถานี ก็ต้องขออนุโมทนาบุญต้านตี้โอนเข้าไปแล้ว พ่องก็แจ้งสลิปมา พ่องก็บ่ได้แจ้ง และก็ประสงค์ออกนามบ่หื้อแจ้งประชาสัมพันธ์จื้อ ก็ได้บุญเหมือนกั๋นทั่วหน้า ปี้น้องต้านผู้ฟัง เหมือนกับเฮาทำบุญใหญ่ ได้สร้างโรงสมุด ได้สร้างโรงหนังสือ ตี้ยิ่งใหญ่ตี้สุด เพราะสถานีนั้นหื้อบริก๋านปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง เถิงในหอในเฮือน นำเอาสาระสะปะมาออกอากาศ ฟังแล้วเข้าใจ๋ง่าย ค้นหาหลักธรรมแต๊ๆ ปี้น้องต้านผู้ฟัง มาออกอากาศหื้อปี้น้อง เปื้อจะได้นำไปเป๋นข้อคิด เอาไปพัฒนา เอาไปปรับใจ๊กับจีวิตประจ๋ำวันของแต่ละต้าน อันนี้ก็เป๋นเรื่องตี้ตางสถานี ตางคณะผู้บริหารก็มีความปรารถนาดี ตี้จะนำเอาวิถีพุทธวิถีธรรมเข้าชุมชนสังคม เนื่องจากว่าพุทธศาสนาของเฮานั้น ปี้น้องต้านผู้ฟังทั่วโลกเปิ้นยอมฮับ เปิ้นยอมฮับ แล้วเปิ้นเอาไปอวดไปล่ำไปลือไปอู้กั๋นว่า มีพระพุทธศาสนาเนี่ยสอนหื้อคนเป๋นคนดี สอนหื้อคนฮักกั๋น ปี้น้องต้านผู้ฟัง สอนหื้อคนละเว้นจากสิ่งตี้บ่ดีนะ สอนหื้อคนบ่เบียดเบียนกั๋นนะ แล้วก็ใหม่อยู่เสมอ แม้นว่าจะอยู่มาได้ 2,500 กว่าปี๋แล้ว มันยังตันยุคตันสมัยอยู่เสมอ กำสอนนั้น ทำดีได้ดี ทำบ่ดีได้บ่ดี บาปบุญคุณและโต้ษเนี่ยมันมี มันมี ปี้น้องต้านผู้ฟัง แต่คณะไหนตี้เก๋ณฑ์จะต๋าวาสนาเฮาดีเนี่ย มันเข้าเถิงเฮา วันไหนตี้เก๋ณฑ์จะต๋าวาสนาเฮาลง ระวังเต๊อะ มันเข้าซ้ำ หนีตึงบ่ป๊น ใผทำอย่างใดได้อย่างอั้นนะ ถ้าเถิงเวลา ใผ แตนใผก็ตึงบ่ได้ ปี้น้องต้านผู้ฟัง บาปบุญคุณและโต้ษนี้ ก่อนตี้จะนำเอาสาระสัพพะมาเล่าอู้สู่กั๋นฟัง ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ พัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยก๋านสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ต้านผู้อำนวยก๋านสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถเปิดฮับฟังรายก๋านนี้พร้อมกั๋นได้สี่สถานีวันนี้ เป๋นประจ๋ำทุกวันอาทิตย์ตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง ก็มาปบมาปะ ก็จะนำเอาสาระสัพพะร้อยอันปันเรื่อง มาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง สิ่งตี้บ่ได้ฮู้ก็จะฮู้ สิ่งตี้ฮู้แล้วก็ได้ฮู้แถมเนี่ย เป๋นก๋านมาเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสัพพะจากตางสถานีต่างๆ ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้ ก็ต้องขอสุมาอภัยกับต้านตี้ขอเพลงมา ป้อหลวงบ่จ้างเปิดเพลง ก่ำลังหัดฮ้องอยู่นะ ถ้าฮ้องได้จะฮ้องหื้อฟังสดๆ ก๋านเปิดเพลงในยุคปัจจุบันเนี่ย มันก็เหมือนก่อนนะ ปี้น้องต้านผู้ฟัง เพราะมันมีลิขสิทธิ์ มันมีกฎหมาย แล้วคนบ่าเดี่ยวเนี่ยมันยึดกฎหมาย เข้มงวดทางด้านกฎหมาย อู้เถิงคนในยุคปัจจุบันเนี่ย เฮามาวัดกั๋นเถิงน้ำใจ๋ มันห่างเหินแตกต่างจากสมัยก่อนนัก อะหยังน้อยก็เป๋นกฎเป๋นเก๋ณฑ์นะ ปี้น้องต้านผู้ฟัง มีความเอื้ออาทรต่อกั๋น ในยุคปัจจุบันเนี่ย เพราะฉะนั้นจะทำหยังก็ต้องระมัดระวังตี้สุด ป้อหลวงก็เลยบ่กล้าเอาเพลงอะหยังมาเปิดหื้อฟัง โดยทัศนคติของป้อหลวงอุปนิสัยเนี่ย ก็บ่ชอบฟังเพลง ปี้น้องต้านผู้ฟัง เพลงบ่าเดี่ยวกับเพลงแต่ก่อนมันบ่ใจ้เหมือนกั๋นลูก เพลงสมัยก่อนฟังแล้วเปิ้นม่วนลูก ม่วน เป๋นตุ๊เป๋นตะอะนะ แล้วเพลงบ่าเดี่ยวอะหยังบ่ฮู้ จ๋ำปึ๊ด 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 อะหยังบ่ฮู้ เลยบ่ชอบฟัง อ่ะ มาอู้กั๋นเถิงกำบ่าเก่า ตี้จริงก็ย้างไปเมินละ กำบ่าเก่านะ บ่ใค่เอามาอู้ แต่ครูบาอาจ๋ารย์เปิ้นก็อู้อยู่ตลอดอะ ใต้ตางต้านผู้อำนวยก๋านสถานีก็แนะนำเอาเทปเก่าของครูบาอาจ๋ารย์เปิ้น ก็คือหลวงป้อพระครูโสภณบุญญาภรณ์ อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริมเจียงใหม่เนี่ย ต้านเป๋นพระนักเทศน์จื้อดังตี้สุดเลยของภาคเหนือเฮา ซึ่งเทปของต้านนี่ฟังแล้วใหม่อยู่ตลอดกาล ปี้น้องต้านผู้ฟัง ก็มักจะเอามาออกในรายก๋านของสถานีเป๋นประจ๋ำ ฟังแล้วใหม่ ตันยุคตันสมัยอยู่เสมอ ต๋อนนี้สรีระร่างของต้านก็ยังอยู่ตี้วัดโสภณารามเน่อ ปี้น้องต้านผู้ฟัง อยู่ตี้โรงแก้วโรงทอง ยอหัตถาไหว้สานบน้อม มือต่างดอกซ้อมธูปไต้เตียนสี สำรวมก๋ายะมโนวจี มีอินทรีย์สงบเลี่ยนเกลี้ยง ก๋ายวาจ๋าใจ๋หมดใส สว่างเสี้ยงบ่มีเอนเอียงชั่วร้าย เป๋นนาบุญอุดหนุนเขตค้าย แป๋งแต่งสร้างข้าวกร ล้านนาข้าวกรบุญนี้ เปื้อสาธุสา ยอกุลขุนนา เอาอาจุผู้ ฟังแล้วม่วนใจ๋ ใผจักเอาไปฟู่อู้ สืบสานฟื้นฟูปี้น้อง ยินดีนักหนาผู้ข้าแซ่ซ้อง คน พองบอกถ้อยไขคำ ข้าวกรบุญนี้ผู้มีจื้อจ๋ำ หื้อย้อนคืนธรรม ชำระกล่าวแก้ ได้แก้ไขเสี้ยงในความคิดตี้ผิดแผ้วสุนทร กำอ่านเหนือใต้ใจ๊เป๋นกำสอน มีตั๋วเมืองซ้อน อักษรเตื่อมเข้า สืบสานภูมิปัญญา ฮักษาแบบเบ้าถิ่นล้านนาเฮาเลิศล้ำ เป๋นแก้วเป๋นแสง ฮอมแปงจ้วยก๊ำ กับตั๋วต้านผู้มีคุณ ความดีสร้างไว้จ้วยได้อุดหนุน เป๋นเนื้อนาบุญเจือจูนบ่น้อย แม้นว่าได้เขียนความเรียงค่าวซ้อย ผิดพลาดอย่างใดบ่คับ ม่อนขออภัยน้อย น้อมใจ๋คำนับ ขอยกโต้ษหื้อเน่อนาย อันเนี้ยก็เป๋นกำบ่าเก่าตี้มันสอดคล้องกั๋น แล้วก็มันตันสมัยตวย ปี้น้องต้านผู้ฟัง ละอ่อนมันฟังบ่ฮู้เรื่องหรอก ก็ต้องขอกราบขอบคุณต้านตี้ส่งก๋ำลังใจ๋มาเน่อ ก็ตั้งใจ๋ว่าจะทำหนังสือ ประมาณสัก 100 หน้าเนี่ย ปี้น้องต้านผู้ฟัง เกี่ยวกับวันดีวันเสีย เกี่ยวกับก๋านส่งเคราะห์ ส่งโจร ส่งแถน ส่งไข้ ส่งพยาธิ ฮ้องขวัญคนบ่สบายอะ ส่งหับส่งกลอนหื้อละอ่อนเนี่ย ลงในหั้น อันอื่นบ่เอาใส่ละ แล้วก็วันดีวันเสียในปี๋ 2565 ก็จะแจ้งในป๋ายธันวาเนี่ย ก็จะได้บ่ได้บ่ฮู้เน่อ ปี้น้องต้านฟังต้องดู ดูกำ ดูงบประมาณก่อน ใจ๊งบประมาณตั๋วเก่า ก็มีคนส่งไลน์มา ส่งซิกมา ว่า โอ้ ดีขนาด ดีโล ก็จะแจ้งหื้อคนฟัง แล้วก็จะปรับห้องตั๋วเก่านี่กำ จะเอาโทรศัพท์ตั้งโต๊ะมาตั้งไว้ เปื้อจะได้สนทนาแลกเปลี่ยนกั๋นน่ะ ปี้น้องต้านผู้ฟังก็จะได้อู้กับคนฟังอี้เนาะ ก็ได้จะปรับใหม่เนาะ และสำหรับรายก๋านในภาคก๋างคืนนั้น ช่วงหลังนี้ ป้อหลวงบ่ใค่มีเวลาได้เข้ามาปบปะปี้น้องต้านผู้ฟังภาคก๋างคืน เนื่องจากว่า นึ่ง ปัญหาด้านสุขภาพ อันตี้สอง ช่วงนี้มันดีหมดละ ดีทุกอย่าง สุขภาพก็เต็มร้อยละ แต่ว่ามันหลับเจ๊าเมาะ ทุ่มก็ 2 ทุ่มมันหลับ แล้วมันบ่ดูแก้ง ปี้น้องต้านผู้ฟัง สักตี 1 นี่ตื่นละ ตื่นแล้วบ่หลับ อันเนี้ย อายุน้อยไป น้อยไปเนี่ย จังใดก็ต๋ามก็จะพยายามอยู่กับปี้น้องต้านผู้ฟัง แหมสัก 20 30 ปี๋ไปได้ กำบ่าเก่า กามตัณหาปาหื้อล่วงล้ำ บังเกิดไหม้สันดาน กามตัณหาปาหื้อล่วงล้ำ บังเกิดไหม้สันดาน มีความหมายว่า ความอยากในกามคุณเนี่ย ปี้น้องต้านผู้ฟัง มักจะนำไปสู่ความเดือดร้อน หรือเกิดความเดือดร้อนในใจ๋ ลองพิจารณาผ่อเต๊อะ จากก๋านตี้ติดต๋ามข่าว ความวุ่นวายอย่างตี้มันเกิดขึ้นตังหลายเนี่ย ปี้น้องต้านผู้ฟัง มันเกิดขึ้นจากกามตัณหาเนี่ย จากใจ๋ของคนเฮาน่ะ ทุกอย่างมันจะอยู่ตี้ใจ๋หมด ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้ใจ๋ ใจ๋เป๋นผู้บังคับบัญชา ถ้าเฮาเป๋นทาสของใจ๋เนาะ เฮาบ่ใจ๊สติปัญญามาพิจารณาว่าสิ่งไหนดี สิ่งไหนบ่ดี ใจ๋ก็เป๋นใหญ่ เมื่อใจ๋เป๋นใหญ่ มันจะทำไปเลย ปี้น้องต้านผู้ฟัง โดยตี้เฮาบ่ได้ใจ๊สติปัญญา ปัญหาก็เกิด กิ๋นแล้วหื้อเก็บ เจ็บแล้วหื้อจ๋ำ มีความหมายว่าหื้อฮู้จักจดจ๋ำสิ่งตี้เฮาได้กระทำ โดยตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี มันเป๋นประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง ต้องจดจ๋ำเอาไว้ หลายๆ สิ่งหลายๆ อย่างตี้เปิ้นบ่ได้สอนไว้ บ่มีในตำรา คนเฮาจะต้องศึกษาเอง ค้นหาเอง จากประสบก๋ารณ์ของตั๋วเก่า ตี้เฮาหันและเฮียนฮู้มา ของบ่มักบ่จ้างขับจ๋ำ ของ บ่ลำ บ่จ้างกำป้อน ของบ่มักบ่จ้างขับจ๋ำ ของบ่ลำบ่จ้างกำป้อน อันนี้ก็มีความหมายว่าบ่ควรฝืนใจ๋ บีบบังคับคนอื่น บ่ควรฝืนใจ๋บีบบังคับคนอื่น เหมือนโบราณนำกำนึ่งตี้เปิ้นบอกว่า อย่าข่มเขาโค ให้กลืนกินหญ้า นี่เนาะ อย่าข่มเขาโค หื้อกิ๋นหญ้า ก็มันบ่อยาก บางทีหญ้านั้นอาจจะแก่ไปกะ มันเลยบ่อยากกิ๋น เพราะว่าโคบ่าเดี่ยวมันชอบกิ๋นของอ่อน ควายแก่ชอบกิ๋นหญ้าอ่อน มีนักเน่อนะ ความสำเร็จนั้นเหมือนจั่งยื่นมือมาสำหรับคนตี้เซาะแสวงหา และก็ฝึกฝนบ่เกียจคร้าน ในโลกมนุษย์ของเฮาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผไร้ตุ๊กข์ และก็มีความสุขไปเหียกู้อย่าง เพราะว่าตุ๊กข์กับสุขมันเป๋นของกู้กั๋น เฮาจะมีความสุข เฮาต้องปะความตุ๊กข์ก่อนละ เมื่อเฮามีความสุข เฮาก็ต้องนึกเถิงความตุ๊กข์อะ ปี้น้องต้านผู้ฟัง โอ้ นึกเถิงเมื่อยามตุ๊กข์ยากเนี่ย เนี่ย เฮาต้องสำนึก คนตี้บ่สำนึก ก็คือคนตี้ลืมตั๋วเอง เปิ้นฮ้องคนลืมตั๋ว บ่มีก๋านสำนึกว่าเฮาเกยตุ๊กข์เกยยากเนี่ย ปี้น้องต้านผู้ฟัง ได้อะหยังมาน้อยก็กิ๋นอย่างเดียวเนี่ย คันมีสตางค์เนี่ย ตึงบ่ผ่อหน้าใผละเนี่ย เปิ้นฮ้องว่าคนลืมตั๋ว คนจะงาม งามตี้ใจ๋ บ่ใจ้ใบหน้า คนจะสวย สวยจัญญา บ่ใจ้ต๋าหวาน คนจะแก่ แก่ความฮู้ บ่ใจ้อยู่นาน คนจะรวย รวยศีลตาน รวยกิ๋นรวยตาน บ่ใจ้บ้านโต คนจะดี บ่ใจ้ดีเพราะวาจ๋า คนจะเก่ง เก่งด้วยมีวิชาความฮู้ มีประสบก๋ารณ์ มีความกึ๊ด บ่ใจ้เก่งเพราะทำตั๋วโก้ แต่งตั๋วโก้ โอ้ ผ้าเป๋นกิ๊บเป๋นกิ๊บอะ โอ้ ในใจ๋นี่มันเหลือองค์ห้าก่อน แต่งตั๋วดีแต๊ ก๋านปฏิบัติธรรมก็คือก๋านปฏิบัติต๋น ในก๋านทำงานต๋ามหน้าตี้ และก๋านใจ๊จีวิตหื้อบริสุทธิ์ยุติธรรม หื้อถูกต้อง คนเฮาทุกคน ปี้น้องต้านผู้ฟัง จะต้องอยู่อย่างมีสติ เมื่อมีสติ สมาธิก็จะเกิด ในขณะตี้เฮาก่ำลังกึ๊ด ก่ำลังอู้ ก่ำลังทำงาน หื้อมีสติอยู่กับก๋านงานนั้นๆ ประก๋านสำคัญ คนเฮาตี้อยู่ร่วมกั๋นในสังคมชุมชนในยุคโลกาภิวัตน์ ก็จะต้องเปิดใจ๋ของต๋นหื้อกว้าง ยอมฮับกับสิ่งตี้เกิดขึ้นในจีวิตประจ๋ำวัน เฮาจะต้องอยู่กับความจริง ปี้น้องต้านผู้ฟัง ถ้าใผทำได้เนี่ย อยู่กับความจริงเนี่ย ม่วนอกม่วนใจ๋นะ ม่วนอกม่วนใจ๋ บ่ว่าจะอยู่ในโลกมนุษย์ หรือว่าเมืองคน หรือว่าถ้าเฮาต๋ายไป มันก็จะม่วนใจ๋ จะได้ไปสู่สุคติสัมปรายภพเนาะ ยมบาลก็บ่ได้ฮ้องไปวัดหัวละ ถ้าใผทำอันใดบ่ดีเนี่ย ต๋ายไป เปื้อนฝูงขกุลมูลเหง้าตี้เปิ้นต๋ายไปก่อน รวมไปเถิงยมโลก จะฮ้องไปบ่กอกวัดหัว เออ เปิ้นหื้อโอกาสเกิดไปเป๋นคนละ บ่สั่งสมความดีงามอะ บ่เป๋นตั๋วอย่าง บ่เป๋นแบบหื้อใผอะ มันจะลุมวัดหัวนะ แม้แต่ผีสางบ่าลางดงเนี่ย เตปาฮักตังหลายเปิ้นยังผาถนาเกิดมาเป๋นคนมนุษย์ ปี้น้องต้านผู้ฟัง เพราะคนมนุษย์นั้นสามารถสั่งสมบุญ ทำบุญ ทำความดีงามได้ เปื้อเสริมเมตตาบารมีของตนเอง ต๋ายไปจะได้ไปเกิดในภพภูมิตี้ดี นี้เป๋นต้น จดจ๋ำเอากำของครูบาอาจ๋ารย์มา ปี้น้องต้านผู้ฟัง มาอู้หื้อฟัง อนิจจัง ทุกขัง อนัตตา บ่มีใผมีอำนาจเหมือนมัน บ่มีใผมีอำนาจตี้เหนือกว่ามัน และใผๆ ก็บ่สามารถบังคับก๋ำหนดกฎเกณฑ์มันได้ เพราะทุกอย่างมันบ่เตี้ยงแต๊แน่นอน เหมือนเฮาฮู้ว่ามันบ่แน่นอนนะ อะหยังอะหยังทุกอย่างในโลกมนุษย์ของเฮาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ทุกวิถีก้าวก๋านเดินทางของชีวิต มันจะต้องปบปะนานาปัญหาตุ๊กข์สุขเป๋นธรรมดา ตี้เฮาต่างก็ต้องปบปะกับสิ่งตี้กล่าวมาแล้ว ถ้าคนเฮาทุกคนยอมฮับความจริง จิตใจ๋บ่ไปยึดติดกับเรื่องราวปัญหาต่างๆ แล้วก็ทำต๋ามหน้าตี้ของตนหื้อดีตี้สุด สิ่งตี้มันจะทำหื้อเฮาตุ๊กข์ ก็อย่าไปสนใจ๋ สลัดมันทิ้ง อย่าไปใก้มัน ทิ้งมันเหีย เปื้อบ่หื้อจิตใจ๋เฮาเป๋นตุ๊กข์ มีหลายคนปี้น้องต้านผู้ฟังตี้ไลน์มาหา โทรมาหาอู้กั๋นนี่นะ โอ้ สบายก๋ายแต๊ แต่ตุ๊กข์ใจ๋ ก็เลยหื้อข้อคิดไปว่า จีวิตของคนเฮานั้นเหมือนกับน้ำทะเลอะ ปี้น้องต้านผู้ฟัง ลองพิจารณาผ่อ เหมือนน้ำทะเล ทะเลไม่ต้องมีคลื่น มันจะต้องกระทบกับลม คลื่นจะน้อยจะใหญ่ ขึ้นอยู่กับลมพายุตี้มันพัดมา ทะเลจะต้องมีคลื่น เหมือนกับจีวิตของคนเฮาจะต้องปบปะกับปัญหาอุปสรรค มันจะนักจะน้อย แล้วแต่จิตใจ๋ของเฮา จิตใจ๋ของเฮาเหมือนกับลมพายุตี้มันพัดทะเลน่ะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสิ่งไหนตี้มันเป๋นตุ๊กข์นี่อย่าไปใก้ อย่าไปกึ๊ดเถิงมัน อย่าไปเอามาใส่ใจ๋ สลัดทิ้งออกไป หื้อทำต๋ามหน้าตี้ของตั๋วเก่า อยู่ได้ด้วยตนเอง ยืนได้ด้วยตนเอง จะไปยุ่งเรื่องของคนอื่นตี้มันบ่ใจ้เรื่องของเฮา แต่ถ้ามันมีความจ๋ำเป๋นจ๋นเถิงตี้สุด เถิงจะขอคนอื่นเข้ามาจ้วย บ่ใจ้ว่าต้องไปขอเปิ้งเปิ้นตลอด อ้าปากมากำก็หันลิ้นไก่แล้วเอี้ย ก๋านดำรงจีวิตอยู่ตึงวันตึงวันนี้ ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาทุกคนปรารถนาก็คือ ขอหื้อป๊นตุ๊กข์ บ่ว่าจะเป๋นตุ๊กข์ตางใจ๋ ตุ๊กข์ตางก๋าย เพราะอะหยัง เพราะว่าความตุ๊กข์นั้นมันทำหื้อคนเฮาบ่ม่วน บ่ม่วนก๋าย บ่ม่วนใจ๋ กิ๋นได้แต่นอนบ่หลับ หงุดหงิดฟุ้งซ่าน ความตุ๊กข์ยากเดือดร้อนมันทำหื้อคนเฮานี่กึ๊ดนัก ปี้น้องต้านผู้ฟัง คนเฮาถ้ากึ๊ดนักนอนบ่หลับนะ กึ๊ดว่าเมื่อใดกูจะเป๋นดีมีกิ๋น กูจะร่ำรวย คนตี้ชอบเล่นหวยเล่นแชร์กั๋น วันงวดนี้กูต้องถูกละ กูต้องได้รางวัลใหญ่แน่ พอบ่ถูกมาก็เป๋นตุ๊กข์ ดีบ่ดีเป๋นหนี้เป๋นสินกับก๋านพนันเนี่ย ถ้าใผมีกำกึ๊ดอย่างตี้ว่าเนี่ย หื้อหยุด หื้อสลัดทิ้งเน่อ ปี้น้องต้านผู้ฟัง หวยเนี่ย คนเป๋นล้านอะ ต่างคนก็มุ่งหวังจะถูกหวย จะรวยเงินกับหวย หื้อสลัดสิ่งตี้ ลมๆ แล้งๆ เนี่ยทิ้งไป หื้ออยู่กับความภาคภูมิใจ๋ กับสิ่งตี้เฮามี ขอหื้อได้อยู่ได้กิ๋นไปเป๋นวันๆ บ่ติดหนี้บ่ติดสินใผ เต้าเอี้ย ปี้น้องต้านผู้ฟัง ก็ดีแล้ว ถ้ามันจะรวยเดี๋ยวมันตึงจะรวยเนาะ ขอหื้อมันกิ๋นมีใจ๊ไปเป๋นวันๆ นี้ หื้อมันอยู่ได้นะ อันใดตี้มันจะเป๋นของเฮามันตึงได้ อันใดตี้บ่ใจ้ของเฮามันตึงบ่ได้ ผู้ตี้มีสติปัญญา บ่ควรกึ๊ดเถิงสิ่งตี้ผ่านมาล่วงแล้ว เพราะว่าสิ่งนั้นมันจบไปแล้ว ปี้น้องต้านผู้ฟัง จะไปกึ๊ดเถิงมันเยียะหยัง มันจะทำหื้อปบปะกับความตุ๊กข์ หรือทำหื้อเฮาบ่ม่วนอกบ่ม่วนใจ๋ เพราะฉะนั้นหื้อใจ๊สติปัญญากึ๊ดหาตี้สิ่งตี้จักมาปายหน้า และสิ่งตี้อยู่กับเฮาในปัจจุบันหื้อดีตี้สุด ประคับประคองจิตใจ๋หื้อดีตี้สุด อยู่ในสายก๋าง บ่สุข บ่ตุ๊กข์ บ่วุ่นวาย บ่กังวล ถ้าใผผู้ใดทำได้ ปี้น้องต้านผู้ฟัง รับรองบ่เครียด บ่กุ้มใจ๋ บ่เจื้อก็ลองนำปฏิบัติผ่อเต๊อะ ความเป๋นอยู่บนโลกมนุษย์เฮาตึงวันตึงวันนี้ ตลอดระยะเวลาในชีวิตของคนเฮา อะหยังอะหยังทุกอย่างล้วนแล้วแต่เป๋นสิ่งสมมุติทั้งนั้น ปี้น้องต้านผู้ฟัง ทุกอย่างทุกอย่างตี้มี ตี้เฮาหันเนี่ย ตี้อยู่กับเฮาในปัจจุบันเนี่ย เป๋นสิ่งสมมุตินะ เป๋นสิ่งสมมุติ มันบ่มีความจีรังยั่งยืน เพราะฉะนั้นคนเฮาตังหลายก็จะต้องใจ๊ปัญญา ฮู้จักกับสภาพสภาวะในชีวิตประจ๋ำวัน จะไปหลงยึดติดผูกพันกับสิ่งตี้มันสมมุตินะ จะไปหลงยึดติดกับสิ่งตี้มันสมมุติ จงปากั๋นลดทิฐิ มองผ่อตั๋วเก่าอยู่เสมอๆ คนเฮาทุกคนเนี่ยจะต้องฮู้จักตั๋วเก่า ปี้น้องต้านผู้ฟัง ตี้มันวุ่นวายเดือดร้อนอยู่ตึงวันตึงวันนี้ เพราะว่าคนเฮาตังหลายลืมตั๋วเก่า บ่ฮู้จักตั๋วเก่า ลืมตั๋วเก่า ลืมกึ๊ดไปว่าตั๋วเก่าเป๋นใผ ทำหน้าตี้อะหยัง บางผู้บางต้านนี่ ถ้าเฮาปะกำนี่ได้เป๋น 20 เรื่อง ได้เป๋น 20 เรื่อง บ่ใจ้เรื่องของตั๋วเก่ามาอู้ วันไหนถ้าบ่ได้อู้เรื่องคนนั้นคนนี้ อยู่บ่ม่วน เป๋นหน้าแห้งวันค่ำ เพราะมันบ่ได้ว่าหื้อใผ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ปะตี้ไหนเว้นมันไก๋ๆ จะไปใก้ ถ้าได้อู้กับมัน มันทำหื้อเฮาเป๋นตุ๊กข์ ทั้งๆ ตี้มันบ่ใจ้เรื่องของเฮา กำโบราณเปิ้นถึงว่าไว้ กำตังนอกบ่ดีเข้าบ้าน กำในบ้านเฮาก็บ่ดีออกไปตังนอก โดยเฉพาะไปว่าคนนั้นคนนี้ อันนี้ เฮาบ่ใจ้ได้เลี้ยงเขาลูก ปี้น้องต้านผู้ฟัง เขาก็อยู่ปอเขา เฮาก็อยู่ปอเฮาอะ อู้หรือพูดไปสองไพร่เบี้ย ถ้านิ่งเหียจะได้ตำลึงทอง พูดหรืออู้ไปสองไพร่เบี้ย ถ้าเฮานิ่ง บ่อู้ บ่พูด ได้ตำลึงทอง ในสมัยก่อนบ่ว่าจะเป๋นตี้ไหนๆ มักจะหันเปิ้นเขียนกำสุภาษิตใส่แผ่นไม้ ขนาดปองามติดไว้ต๋ามต้นไม้ ติดไว้ต๋ามแถวรอบๆ สถานตี้ร่วมกิจกรรม รวมไปเถิงตี้สาธารณะ พักผ่อนหย่อนใจ๋ต๋ามสี่แยกถนนหนตางตี้เป๋นย่านชุมชน หรือต๋ามฝาห้องของสำนักงาน อย่างนี้เป๋นต้น สุภาษิตตังหลายเหล่านั้นเป๋นข้อคิดคติเตื๋อนใจ๋ เป๋นกำขวัญ เป๋นกำสอน เป๋นกำเจิญจวน บางข้อก็เป๋นข้อความทักทาย ยกตั๋วอย่างตี้บอกว่า ขอต้อนรับท่านผู้มาเยือนด้วยความจริงใจ หรือว่ายินดีต้อนรับ หรือว่ายินดียิ่งแล้ว แขกแก้วมาเยือน ขอให้โชคดี ขอให้เดินทางโดยสวัสดิภาพ เนี่ย บางข้อความเปิ้นเขียนว่า ต้านมาเราดีใจ ต้านจากไปเราคิดถึง บางตี้ก็เขียนเป๋นเครื่องเตือนสติว่าทำดีได้ดี ทำชั่วได้ชั่ว หรือว่าธรรมะใดๆ ก็ไร้ค่า ถ้าบ่ทำ ต้านจะอ่านธรรมกี่โผกกี่โผก จะฟังธรรมะกี่เตื้อกี่เตื้อ จะไปอบรมศีลธรรมกับเปิ้นกี่วันกี่วัน ถ้าเฮาบ่นำปฏิบัติ ปี้น้องต้านผู้ฟัง มันบ่มีผลสักอย่าง เฮาฟังแล้วเฮาบ่นำปฏิบัติ บ่เกิดผล กิ๋นข้าวแล้วนอน ผีปั๋นปอน 10 เตื้อ อันนี้เป๋นกำสุภาษิต กำตี้เปิ้นเขียนติดต๋ามข้างฝา ต๋ามเก๊าไม้เส้นหญ้า ปี้น้องต้านผู้ฟัง เป๋นสถานตี้ท่องเที่ยว เป๋นสถานตี้เงียบสงบ เป๋นตี้พักผ่อนหย่อนใจ๋ ก๋านหื้อตี้มีค่านักตี้สุดก็คือก๋านหื้ออภัย เนาะ กำขวัญหรือสุภาษิตตี้เป๋นข้อคิดเตือนใจ๋ตังหลายเหล่านี้ ถือได้ว่าเป๋นสิ่งตี้มีประโยชน์ต่อคนตังหลาย ในยามตี้บ่ม่วนใจ๋ ประสบปัญหาในยามตี้เผลอตั๋วลุ่มหลงมัวเมา ในยามตี้คนเฮาประสบปัญหาความตุ๊กข์ยากเดือดร้อน พอได้อ่านสุภาษิตหรือข้อความตี้เป๋นคติเตือนใจ๋ ตี้กล่าวมาแล้วนั้น ทำหื้อได้ข้อคิด หรือว่าคิดได้ปบหนตางแก้ไขกับปัญหาชีวิตนั้น ทำหื้อจ้วยหื้อมีก๋ำลังใจ๋ในยามท้อแท้อย่างประหลาด นอกจากนี้กำตี้เป๋นสุภาษิตคติเตือนใจ๋ตังหลายนั้นยังสามารถจ้วยหื้อคนเฮาสนใจ๋นะ มาอ่านแล้วคิด ยังอาจทำหื้อปบปะกับแสงสว่างในชีวิต เป๋นเครื่องส่องทาง เปื้อหื้อปบปะกับความสำเร็จในเบื้องหน้า มีหลายคนนะ ปี้น้องต้านฟัง ได้ฮับความสำเร็จจากก๋านอ่านกำสุภาษิตตี้กล่าวมาแล้วนั้น นอกจากนี้คนตี้ทำต๋นเป๋นน้ำเต็มแก้ว หรือว่าคนตี้มีทิฐินัก อยู่เต็มในจิต ในใจ๋ของมัน ย่อมฮับในสิ่งตี้ปบปะได้ฟังได้อ่านได้ฮู้ได้เขียนเนี่ย มันบ่ยอมฮับ บ่ยอมฮับ ฮับบ่ได้สักอย่าง เพราะเป๋นคนตี้มีทิฐิ เป๋นคนตี้มีน้ำเต็มแก้ว เปิ้นฮ้องว่าเป๋นคนตี้ถือกู ตั๋วว่ากูแน่ ปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนตี้ถือตั๋วว่ากูนี่แน่ มีนัก ทั้งๆ ตี้บางสิ่งบางอย่างเนี่ยมันแย่ แต่บ่ยอมแก้ไข ก็ ก็เลยฝังอยู่ในจิตสันดานโดยบ่ฮู้ตั๋ว เพราะความถือว่าตั๋วกูแน่ เนี่ยก็เอามาเล่ามาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง เป๋นข้อคิดเอามาฝากหื้อกับปี้น้องต้านผู้ฟังได้นำพิจารณากั๋น แล้วก็รายก๋านเนี้ยเป๋นรายก๋านตี้คนสูงอายุส่วนมากจะฟังกั๋นเนาะ ละอ่อนมันต้องฟังมันม่วน มันม่วน โดยเฉพาะผู้หลักผู้ใหญ่ เปิ้นก็ตึงบ่ฟัง เปิ้นตึงบ่ฟัง เพราะมันเป๋นเรื่องตี้เป๋นธรรมระดับนึ่งอะ จาวบ้าน จาวบ้านเฮาเนี่ยฟัง ปี้น้องต้านผู้ฟัง แล้วก็นำเอาไปสืบทอดหื้อกับละอ่อน เขาจะได้เป๋นคนดีของเฮา จักจูงเขาหื้อทำความดี เข้าวัดเข้าวา ปฏิบัติความดีงาม อย่างน้อยๆ ก็เป๋นคนดีของครอบครัวนะ เป๋นคนดีของครอบครัว เป๋นคนดีของป้อของแม่ เป๋นคนดีของปี้ของน้อง แต่ถ้าอู้เถิงคนเฮานะ ปี้น้องต้านผู้ฟัง ต๋ามความเป๋นจริงนะ มันจะต้องมีตึงดีตึงบ่ดีอะนะ เมื่อเฮาจักจูงสร้างฐานหื้อมันดีแล้วมันบ่ดี นั่นเป๋นเรื่องของมันละ อันเนี้ย นี่ก็มาอู้ฟัง บ่ใจ้ว่าหยังไม่ต้องเหมือนใจ๋เฮาหมด หลายๆ จิตหลายๆ ใจ๋ มันต้องทำมันอย่างบ่เหมือนใจ๋กั๋น มีนัก มนุษย์แก่แต่ก๋ายมีหลายมีนัก เต๋มตั๋วห้องโลกา แก่รวยปันล้าน แก่ก๋านศึกษา แก่เกินต๋ำรา สอดหามาแท่ง ห้องก็แก่หัวงอกปอขาว สาวๆ บ่ห่อนฮัก เพราะมันแก่เหี่ยวแห้งหนังยาน ห้องก็แก่เมาสาวน้อย เสียโดนล้างผลาญ เป๋นแก่ขาดศีลธรรม ลูกหลานบ่ต้อน ปากั๋นฮ้องว่าเฒ่าหัวงู เฒ่าหัวงู แก่วัดแก่วาโสภาดีล้ำ กึ๊ดจ้วยก่อสร้างวัดวาหื้อเจริญ แก่ทำอย่างนั้น แก่กวนสาวน้อย เถิงคราวเงินไร้ สาวๆ บ่ใก้เลยบ่ได้คอเขีย ห้องก็แก่แต่อายุ ทำลุทำเสีย แก่ลี้หนีเมีย ไปเปียใหม่ตังหน้า แก่อย่างนี้มันจั้งฉิบหาย เขาจุหื้อเสียเงินบ่ดาย อายแถมบ่น้อย แก่หมั่นเอาก๋านจักสานเกี่ยวก้อย เงินมาคอยเปิ้นเลอะ แก่หลงละครนั่งนอนเติกเมอะ ดูม่วนเล่นใจ๋ยุ่ม กิเลสนำจัก ใฝ่ฮักผสม พ่องก็แก่เห็ดลม ใจ๊ก๋านบ่ได้ ใจ๊ก๋านบ่ได้ ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ ปี้น้องต้านผู้ฟังว่า เกิดมาเป๋นคนกับเปิ้น โดยเฉพาะในยุคปัจจุบันเนี่ย ต้องยอมฮับว่าเฮาตึงบ่ใค่ตันใผอะ เพราะลักษณะของก๋านพัฒนาสังคม ซึ่งเป๋นไปต๋ามธรรมชาติเนี่ย มันมีก๋านเปลี่ยนแปลงเป๋นนักขนาดเลย เพราะฉะนั้นสิ่งตี้เฮาจะต้องเก็บไว้ในใจ๋ ท่องจ๋ำไว้เต๊อะ อย่าหูเบา อย่าเอาแต่ใจ๋ อย่าแก้ไขแต่คนอื่น อย่าฝืนกฎธรรมชาติ อย่าประมาทในชีวิต อย่าคิดยึดติดกับสิ่งตี้บ่ใจ้ของเฮา อันนี้เฮาท่องจ๋ำเน่อ ปี้น้องต้านผู้ฟัง ถ้าใผท่องจ๋ำได้นี่ ตึงอยู่สบายใจ๋อะ บ่วิตก บ่กังวลอะหยังอะ ขอมันอยู่ได้วันนี้ มีกิ๋นวันนี้ เรื่องจะร่ำจะรวย บ่ต้องอู้เถิง อย่าหูเบา อย่าเอาแต่ใจ๋ อย่าแก้ไขแต่คนอื่น อย่าฝืนกฎธรรมชาติ อย่าประมาทในชีวิต และอย่าคิดยึดติดกับสิ่งตี้บ่ใจ้ของเฮา ตี้มันจะได้มันตึงได้ ตี้มันบ่ได้มันตึงบ่ได้ อันใดตี้ไม่เป๋นของเฮามันตึงเป๋น ถ้ามันบ่เป๋นมันตึงบ่เป๋น ปี้น้องต้านผู้ฟัง เหมือนคนจะทำบุญน่ะ บอกไปเต๊อะ โฆษณาไปเต๊อะ ประชาสัมพันธ์ไปเต๊อะ มันตึงบ่ทำ เพราะมันบ่อยากทำ มันบ่โหมทำไง มันฟังก็ฟังอย่างนั้นน่ะ ฟังหูซ้ายออกหูขวา คนตี้เปิ้นจะทำเปิ้นตึงทำ ปี้น้องต้านผู้ฟัง เพียงแต่เฮาอู้ไปหน้อยเดียวเปิ้นก็ทำละ อี้เป๋นต้น เนี่ยมันอยู่ตี้จิตใจ๋ของใผของมัน อยู่ตี้ความเจื้อความศรัทธา บางคนก็เจื้อบ่แต๊ หันเปิ้นได้ก็ล่นไปกับเปิ้น หลายผู้หลายต้านนะ มาอู้ฟังอะ ปี้น้องต้านผู้ฟัง ไปบนพระเจ้าหั้นพ่อง ไปบนวัดหั้นพ่อง ไปบนอันนั้นอันนี้พ่อง ล่นไปตวยเปิ้น ก็คือเจื้อบ่แต๊ มีคนหลายคนเอามาอู้ฟังนะ โอ้ หมอเนี่ย ตาน 10 บาท ผาถนาเอาหวยรางวัลตี้นึ่ง ไม่เป๋นได้จาใดเนาะ แล้วไปผาถนาตี้ไหน ผาถนาส่องหน้าพระเจ้า ดีกับพระเจ้า ดิ้นบ่ได้ อู้บ่ได้ ถ้าดิ้นได้ อู้ได้ เปิ้นจะวัดหัวน่ะ ไปกึ๊ดว่าพระพุทธรูปเป๋นเทพเจ้าอะ ปี้น้องต้านผู้ฟัง มันเริ่มจะบ้าละ นี่เปิ้นฮ้องว่าพุทธบ่แต๊ พุทธบ่แต๊ จงดับความโกรธด้วยสติ จงดับทิฏฐิด้วยปัญญา จงดับความตุ๊กข์ความยากและน้ำต๋าด้วยก๋านทำใจ๋นะ ความแค้น ความโกรธตี้มีในอกในใจ๋อะ ปี้น้องต้านผู้ฟัง หื้อดับมันเหีย อโหสิเหีย นิ่งไว้ เปิ้นฮ้องว่าดับตุ๊กข์ตังหลายด้วยก๋านป่อยวาง แล้วในตี้สุดเฮาจะชนะมันเอง ปี้น้องต้านผู้ฟัง คนตี้ทำบ่ดีมันจะพ่าย จะแพ้ภัยตั๋วเก่า นอนเมื่อคืนก็ไหว้เลย อิติปิโสภะคะวา สัมมาตี้ใดสัมไปตี้นั้น นะ บ่ฮู้บ่เห็น จะได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตรู วินาสสันตุ มีอันเป๋นไปหมด ปี้น้องต้านผู้ฟัง หื้อไหว้เลย ทุกคืนก่อนนอน กราบพระลงสามครั้ง นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมสามรอบ อิติปิโสภะคะวา สัมมาตี้ใดสัมไปตี้นั้น นะ บ่ฮู้บ่เห็น จะได้มากระทำเข็ญต่อข้าพเจ้า สัพพะสัตตรู วินาสสันตุ หลับดีบ่ฝันฮ้าย ใผตี้ทำบ่ดีวินาศหมด รวมไปเถิงอุปัทวะกังวลอันตราย สัพพะภัยสัพพะเคราะห์ตังหลายก็บ่มาใก้ ภูตผีปีศาจก็บ่มาใก้ หื้อนำปฏิบัติเต๊อะ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ใผผู้ใดตกอยู่ในอำนาจของความโกรธ แม้นว่าจะมียศ มีอำนาจ มีเกียรติ ก็จะทำหื้อเสื่อมจากยศ เสื่อมจากอำนาจ เสื่อมจากเกียรตินั้น แถมบ่ปอยังจะเสื่อมจากก๋านเคารพนับถือ ขาดญาติ และวาสนาบารมี ความโกรธอาจจะทำหื้อกลายเป๋นคนไร้ญาติขาดมิตร ความโกรธอาจจะเป๋นเหตุหื้อขาดสติ คนเฮาเวลาโกรธเนี่ย ปี้น้องต้านผู้ฟัง มันทำได้กู้อย่าง ความโกรธมันทำหื้อขาดสติ ความโกรธเป๋นต้นเหตุตี้ทำหื้อเกิดเหตุมากมาย เพราะฉะนั้นเฮาจงหนีจากความโกรธ ปี้น้องต้านผู้ฟัง จะไปโกรธเด็ดขาดนะ โกรธก็เบาๆ หน่อย หื้อใจ๊สติควบคุมความโกรธนั้นหื้อได้ แล้วเฮาก็จะป๊นจากตุ๊กข์ ความเจื้อความศรัทธา ทำหื้อเกิดปีติสุข ทำหื้อคนเฮามีความสุขทางด้านจิตใจ๋ ค ความเจื้อความศรัทธา ทำหื้อเกิดความสำเร็จตางด้านก๋านดำรงชีพ ด้านก๋านประกอบสัมมาอาชีพในจีวิตประจ๋ำวัน สืบกั๋นมาต๋ามลำดับ ความเจื้อความศรัทธาจ้วยหื้อบรรเทาความตุ๊กข์โศกเศร้าเสียใจ๋ ความเจื้อความศรัทธาจ้วยหื้อ หรือจ้วยบรรเทาความโศกตุ๊กข์ต่างๆ บาปบุญคุณและโต้ษ จ้วยผ่อนคลายวิกฤตตางด้านจิตใจ๋ ความเจื้อความศรัทธาจ้วยทำหื้อสบายใจ๋ เกิดความฮู้สึกผ่อนคลาย สร้างความอบอุ่นตางด้านจิตใจ๋ และก๋ำลังใจ๋ อันเนี้ยก็มาฝากไว้เน่อ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก๋ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสารธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ซึ่งเป๋นแม่ข่ายหลัก นำเอาเสียงนี้ไปยังสถานีต่างๆ ซึ่งเป๋นสถานีวิทยุของปี้น้องต้านผู้ฟัง คนฟังทุกท่าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงดังกล่าวมาแล้ว และก็ขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยการสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ต้านผู้อำนวยการสถานีวิทยุ 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ตี้ได้หื้อก๋านอนุเคราะห์นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ตี้จริงป้อหลวงนี่อยู่ด้านสังคมอะ ปี้น้องต้านผู้ฟัง แล้วก็มีมติจากก๋านประชุมเลือกก็เป๋นประธานรุ่นตึงหมดอะ ปี้น้องต้านผู้ฟัง ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันติ๊ด ตั้งแต่เวลาบ่ายโมงเถิงบ่ายสาม และก็ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ช่วงนี้มีอยู่ 2 วัน มีวันเสาร์กับวันติ๊ด ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟัง ถ้ามันจ๋ำเป๋นอะ ถ้ามีความจ๋ำเป๋นก็จะต้องขออนุญาต ตั้งใจ๋ว่าจะอยู่กับปี้น้องต้านผู้ฟังไปเมินๆ เอาจ๋นปี้น้องต้านผู้ฟังฟังแล้วก้าย ฟังแล้วก้าย มันเป๋นสาระกำบ่าเก่าพ่อง เป๋นกำตี้จักได้เฮียนฮู้มา เป๋นกำตี้เฮาหันว่า เอ๊ะ มันน่าจะมีประโยชน์ ก็เอามาอู้มาเล่าสู่กั๋นฟัง ก็ฟังไป ปี้น้องต้านผู้ฟัง ต๋ามเวลาของเปิ้น เปิ้นหื้อมาอู้ ก็เป๋นรายก๋านตี้มีเพลง ปี้น้องต้านผู้ฟังเน่อ มีเพลง ต้องขอสุมาอภัยตวย แล้วก็ก่อนจะสิ้นปี๋นี่ก็กะว่าจะทำหนังสือ ซึ่งต้องจะใจ๊ทุนน่ะ นะ ทรัพย์นักนะ ปี้น้องต้านผู้ฟัง หลาย ก็จะแจกเป๋นของขวัญปี๋ใหม่หื้อ ก่ำลังพิจารณาอยู่ เซาะหาทุนอยู่ 100 หน้าก็จะมีสาระ บ่เอากำอู้กำค่าวใส่ในหั้นน่ะ นะ จะมีเฉพาะมื้อจั๋นทร์วันดี ส่งแถนส่งโจร ส่งไข้ส่งเกิด มื้อจั๋นทร์วันดีจะขึ้นปกเสาเอกเสาโท จะขึ้นศาล ก็จะมีในหนังสือเล่มนั้น วันดีวันเสีย สัพพะ จะมีในหนังสือเล่มนั้น ประมาณ 100 หน้า ก็ก่ำลังพิจารณาอยู่ ปี้น้องต้านผู้ฟัง แล้วก็จะปรับรายก๋านใหม่ ก็คือจะมีก๋านสนทนาตางรายก๋านนี้ อาจจะมีก๋านสนทนาอู้จ๋ากั๋น โดยจะนำโทรศัพท์มาตั้งทำไม เถิงวันนี้บ่เอามาตั้ง เพราะมันมี ข้าจักไขก๋านนิทานเล่าไว้ ต๋ามตี้ได้แขวดฮู้เล็งหัน ข้าจักเล่าไว้ในโลกโลกัง ต๋ามวิวาตัง อัตถังม่อนข้า บ่ใจ้แส้งแป๋ง แต่งกำแส้งซ่า จักไขวาตาจี้จัด หื้อเป๋นกำกลอนก๋ม อารมณ์ใฝ่มัก เจิญฟังถี่แจ้งเน่อหน่าย บ่ใจ้ข้านี้อวดอ้างจ๋าหลาย อย่าฟั่งวุ่นวายนินตาด่าหน้า บ่เจื้อลองถามสืบไปตางหน้า ตี้เปิ้นหันมาก่อนเต๊อะ บ่ใจ้แข้งจ๋าฟู่จ๋าเลอะเทอะ จ๋าอวดอ้างแป๋งดี ฟังหื้อถี่จั้น อย่าฟั่งลุกหนี จักไขวาตีหลายอันหลายข้อ บ่ใจ้แส้งแป๋งแต่งกำฟู่ย่อ จักแป๋งกำยอ กำซอข้าวจ๊อย เหมือนตุ๊กตะสั่งสอนลูกน้อย อันพระยอดซ้อยเตปา ต้านเตเตศน์ไว้โปรดหมู่ปิตา หื้อหลายนัยยาสูนกั๋นอยู่นี่ กูพระตถาไขมาเต้าอี้ ต๋ามออกบาลีแห่งพระ ต้านกล่าวแก้ไขในมัคคะ หื้อเฮาจุผู้เล็งแล ข้ามาล่ำปิด หันผิดผวนแผ ลำบากนักแก่มนุษย์โลกล่า ตึงเปิ้นตึงตั๋ว ตังเจ้าและข้า บ่มีเวลาส่วงตุ๊กข์ ปัญจขันธ์เหมือนไฟวู่ลุก ดับวอดเสี้ยงวำวาย คนเฮามนุษย์เกิดมาแล้วต้องต๋าย ลางพ่องเสียดายเลิศล้ำเสี้ยงต้าน ตี้อยู่ตี้กิ๋น หอเฮือนและบ้าน ก็แป๋งดูงามกู้เจื้อ ประดับประดากายารูปเนื้อ บ่ตุ๊กข์โศกต้องอันใด มีข้าจ้วยใจ๊ก๋านใก้และไก๋ อู้จ๋าสิ่งใด มีคนเจื้อหน้า กั๋นว่าตั๋วต๋าย ลาง ล่างลงดินถมหญ้า ป๊นจากวงวานปี้น้อง เงินคำเข้าของตี้หาไว้นั้น เอาไปบ่ได้สักอัน เอาไปบ่ได้สักอัน อู้มาเถิงนี่เวลาหมดละ ปี้น้องต้านผู้ฟัง หมดเวลาแล้ว ป้อหลวงสว่างธาตุอินจันทร์ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อโจคดีมากั๋นกู้คน กู้คู่กู้คน กิ๋นข้าวได้นอนหลับเน่อ สวัสดีครับ